హరే కృష్ణ. రికార్డ్ అవుతుంది మాతాజీ. లైవ్ స్టార్ట్ అయింది మాతాజీ, మీరు లైవ్ పోస్ట్ చేయగలుగుతారా? మీకు లింక్ పోస్ట్ చేస్తాను తెలుసు కదా మాతాజీ? లేదు లేదు మాతాజీ, అంటే నాకు ఇంకా ట్రై చేస్తాను. ఓకే, మాతాజీకి మెసేజ్ పెడతారా? అయితే పెడతాను శాంతి మాతాజీకి పెట్టేస్తాను. పెట్టారు, ఆల్రెడీ లింక్ పెట్టారు. సరే. హరే కృష్ణ భక్తులందరికీ రెండవ రోజు ఇస్కాన్ మంగళూరు రెండవ రోజు క్లాస్కి మీ అందరికీ కూడా స్వాగతం. ఈరోజు ద్వితీయ అధ్యాయం సాంఖ్యయోగము చూద్దాము. రెండవది, ప్రతి అధ్యాయానికి ఒక యోగం అని పేరు. ఈరోజు రెండవ అధ్యాయానికి సాంఖ్యయోగము అని పేరు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంతస్వామిన్యితి నామినే. నమస్తే సారస్వతే దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण. భక్తులందరికీ సాంఖ్యయోగము అంటే ఆత్మ యొక్క యోగము అని అర్థము. ఈ రెండవ అధ్యాయము చాలా ముఖ్యమైనదని చెప్తారు. ఎందుకంటే భగవద్గీత సారం అంతా కూడా ఈ రెండవ అధ్యాయంలో భగవంతుడు క్లుప్తంగా చెప్పేయటం జరిగింది. ఆ తరువాత అధ్యాయంలో అర్జునుడి యొక్క ప్రశ్నలను బట్టి ప్రతి విషయాన్ని మళ్ళీ ఇంకా వివరంగా చెప్పటం జరిగింది. కానీ సారాంశమంతా కూడా ఈ మొత్తం రెండవ అధ్యాయంలో చెప్పబడింది. సో భగవద్గీతలోని రెండవ అధ్యాయాన్ని మనం అధ్యయనం చేస్తే గీతా సారం అంతా కూడా ఇందులో బోధపడుతుంది. అందుకని ఇది ఒక ముఖ్యమైన అధ్యాయము. ఇంతకు ముందు అధ్యాయంలో ఒకటో అధ్యాయంలో అర్జున విషాద యోగంలో ఏం చూసాము అంటే, మనము అర్జున విషాద యోగంలో అర్జునుడు యుద్ధం చేయలేను అని చెప్పేసి ఆయన కొన్ని కారణాలు చెప్పాడు. ఆ కారణాల వల్ల నేను యుద్ధం చేయలేని స్థితిలో ఉన్నాను అని చెప్పి అర్జునుడు చెప్పటం చూసాము. ఏమిటి అంటే, అక్కడ బంధువులందరినీ కూడా చూసి ఆయన ఈ యొక్క నా యొక్క గురువుల్ని వీళ్ళందరినీ కూడా నేను చంపలేను అనేటటువంటి ఒక దయ కరుణ ఆ భావంతో ఒకటి. రెండవది ఏంటంటే, వీళ్ళందరినీ చంపిన తర్వాత ఇంకా రాజ్యం వచ్చినప్పటికీ ఇంకా నాకు సుఖమే ఉన్నదన్నది రెండవది. తర్వాత ఇలా చంపటం కూడా పాపము అనేటటువంటి ఒక కారణము. 4 కుటుంబ సంప్రదాయాలన్నీ కూడా చిన్న భిన్నం అవుతాయి అని చెప్పేసి, ఇలా అందరూ పోతే కుటుంబాలన్నీ కూడా చిన్న భిన్నం అవుతాయి అని. ఆ తర్వాత వీటన్నిటి కారణంగా నిశ్చయం తీసుకోలేనటువంటి అయోమయ పరిస్థితిలో అర్జునుడు ఉన్నాడని మనం పోయిన అధ్యాయంలో చూసాము. సో ఈ అధ్యాయంలో ఇప్పుడు ఏం జరుగుతుంది అన్నది చూద్దాము. ఈ పరిస్థితిలో ఉన్న అర్జునుడిని మనము చూసాము. సో సంజయుడు
ఈ ధృతరాష్ట్రుడికి ఇదంతా కూడా వివరిస్తున్నాడని కూడా మనం చూసాము. సో ఇలా ఉన్నటువంటి అర్జునుడిని చూసి సంజయుడు ఈ రకంగా అన్నాడట. సంజయ ఉవాచ తం తథా కృపయావిష్ట మశ్రుపూర్ణాకులే క్షణం విషీదంతమిదం వాక్యం ఉవాచ మధుసూదన. సో సంజయుడు పలికాడు ఏమని? మనస్సు కృంగిన వాడై శోకతప్త హృదయంతో కంటి నిండా నీరు నిండి ఉన్న అర్జునుడిని చూసిన శ్రీకృష్ణుడు ఈ విధంగా పలికాడు అని చెప్పేసి చెప్తున్నాడు. సో అలా నుంచుని ఈ కారణాలన్నీ చెప్పి దుఃఖంగా ఈ చిత్రంలో చూపించారు. అలా ఉన్నటువంటి అర్జునుడిని చూసి భగవంతుడు ఇలా అంటున్నారు. శ్రీ భగవానువాచ కుతస్త్వాకష్మలం ఇదం విషమే సముపస్థితం అనార్యజుష్టం అస్వర్గ్యం అకీర్తికరమర్జున. శ్రీ భగవానుడు ఇట్లా అన్నారు. ఏమని? అర్జున, ఇలాంటి క్లిష్ట సమయంలో కుతస్త్వాకష్మలం ఇదం విషమే సముపస్థితం, నీకు ఇది సమంజసమేనా? ఇలాంటి బుద్ధి నీకెందుకు పుట్టింది? ఇలాంటి క్లిష్ట సమయంలో ఒక ప్రక్క అందరూ నుంచున్నారు, వేల కొలది సైన్యాలున్నాయి, ఇలా అందరూ రెడీగా ఉన్న టైంలో నువ్వు యుద్ధం ప్రారంభించాల్సిన సమయంలో నీకు ఇలాంటి బుద్ధి ఎందుకు కలిగింది? అనార్యజుష్టం అంటే ఇది గౌరవకరం కాదు. ఆర్యులకు రావలసినటువంటి ఆలోచనలు కాదు. అస్వర్గ్యం, నీకు ఉన్నత లోకాలు కూడా రావు. అకీర్తికరం, నీకు కీర్తి గౌరవప్రదం కూడా కాదు ఇవన్నీను, ఇలాంటి ఆలోచనలు అని చెప్పేసి. ఇది గౌరవమైన వ్యక్తికి తగదు, అనార్యజుష్టం, అస్వర్గ్యం, అకీర్తికరం అర్జున అని చెప్పేసి చెప్తున్నాడు. అప్పుడు అర్జునుడు కథం భీష్మం అహం సంఖ్యే ద్రోణం చ మధుసూదన ఇషుభి ప్రతియోత్స్యామి పూజార్హ వరిసూదన. అంటే అప్పుడు అర్జునుడు ఏమంటున్నా అంటే, శత్రు సంహార అయినటువంటి మధుసూదన అంటూ కృష్ణుని సంబోధించి, పూజార్హులైన భీష్మ ద్రోణాదులను బాణాలతో నేను ఎలా కొట్టగలను? భీష్ముడిని ద్రోణుడిని ఈ చిత్రంలో చూపిస్తున్నారు. సో అర్జునుడు అడుగుతున్నాడు, వీళ్ళు నాకు పూజార్హులు, నా తాతగారు, నా గురువు గారు, వాళ్ళని నేను బాణాలతో ఎలా కొట్టాలి అని. కార్పణ్యదోషోపహత స్వభావా పృచ్ఛామి త్వాం ధర్మసమ్మూఢచేత యచ్ఛ్రేయస్యాన్నిశ్చితం బ్రూహి తన్మే శిష్యస్తేహం షాది మాం త్వాం ప్రపన్నం. అంటే కార్పణ్య దోషం, మమకారము అనే దోషం కారణంగా నేను ఇప్పుడు నా కర్తవ్యం విషయంలో మోహం చెంది శాంతిని కోల్పోయాను. నిజంగా ఏది శ్రేయస్కరమో చెప్పమని అడుగుతున్నాను. సో ఈ కార్పణ్య దోషం అంటే మమకారం అనే దోషంతో నేను పృచ్ఛామి త్వాం ధర్మ సమ్మూఢ చేత. సో అసలు ఏది ధర్మమో, నా కర్తవ్యం ఏమిటో తెలియనటువంటి అయోమయంలో, ధర్మ సమ్మూఢ చేత అలాంటి పరిస్థితిలో ఉన్నాను. యచ్ఛ్రేయస్యాన్ నిశ్చితం బ్రూహి తన్మే. కాబట్టి నువ్వు ఏది శ్రేయస్కరమో అన్నది నువ్వు నాకు చెప్పు. శిష్యస్తేహం షాది మాం త్వాం ప్రపన్నం. శిష్యుడిని నేను నిన్ను శరణు వేడుతున్నాను అని చెప్పి అర్జునుడు అడుగుతున్నాడు. శిష్యస్తేహం, నేను నీ శిష్యుణ్ణి, షాది మాం చెప్పు నాకు, నువ్వు ప్రపన్నం నీకు శరణాగతుడను అని అంటున్నాడు. అంటే నేను నీ శిష్యుడను మరియు శరణాగతుడను, దయచేసి నాకు ఏమి చెయ్యాలో చెప్పు. సంజయ ఉవాచ ఏవముక్త్వా హృషీకేశం గుడాకేశ పరంతప నయోత్స్య ఇతి గోవింద ముక్త్వా తీష్ణం బభూవః. సంజయుడు చెప్తున్నాడు, శత్రువులను తపింపచేసే అర్జునుడు, అంటే శత్రువులను అంతగా
అంతటి వీరుడు, శత్రువులను తప్పింపచేసే అర్జునుడు శ్రీకృష్ణుడితో గోవిందా నేను యుద్ధం చేయను అని చెప్పి మౌనంగా ఉండిపోయాడు అని ఇలా బాణాన్ని విల్లుని అన్నీ కూడా పక్కన పెట్టేసి చిత్రంలో చూపిస్తున్నారు. ఈ రకంగా అర్జునుడు ఉన్నాడు అని చెప్పి సంజయుడు చెప్తున్నాడు. అప్పుడు భగవంతుడు ఇదంతా విని శ్రీ భగవానువాచ అశోచ్యానన్వశోచస్త్వం ప్రజ్ఞావాదాంశ్చ భాషసే గతాసూన గతాసూంశ్చ నానుశోచంతి పండిత. సో అశోచ్యానన్వశోచస్త్వం అంటే శోకింపకూడని దానికోసం శోకిస్తున్నావు, నువ్వు దుఃఖించకూడని దానికోసం దుఃఖిస్తున్నావు. ప్రజ్ఞావాదాంశ్చ భాషసే ఎంతో ప్రజ్ఞతో ఎంతో తెలివిగా మాట్లాడుతున్నట్లుగా నువ్వు ఆర్గ్యుమెంట్లు, వాదాంశ్చ భాషసే నువ్వు మాట్లాడుతున్నావు, ఎంతో తెలివిగా మాట్లాడుతున్నాననుకున్నట్లుగా. గతాసూన గతాసూంశ్చ పోయిన వాళ్ళ కోసం కానీ ఉన్న వాళ్ళ కోసం కానీ నాను శోచంతి పండిత. పండితులు అంటే వివేకవంతులు బాధపడరు, శోకించరు అని చెప్పి చెప్తున్నారు. సో అశోచ్యానన్వశోచస్త్వం, సో దుఃఖించకూడని విషయం కోసం దుఃఖిస్తున్నావు, ఎంతో తెలివిగా పాండిత్యంతో మాట్లాడుతున్నట్టుగా మాట్లాడుతున్నావు. కానీ వివేకవంతులు పోయిన వాళ్ళ కోసం కానీ ఉన్న వాళ్ళ కోసం కానీ ఇలా దుఃఖించరు అని చెప్పి చెప్తున్నారు. భగవంతుడు ఈ రకంగా అర్జునుడికి చెప్పటం ఇక్కడ చూస్తున్నాము. వివేకవంతులు ఇలా పోయిన వాళ్ళ కోసం కానీ ఉన్న వాళ్ళ కోసం కానీ దుఃఖించరు అంటున్నారు. దీని అర్థం ఏమిటి అని మనందరికీ కూడా సందేహం వస్తుంది. సో ఏమిటో చూద్దాము. సో ఇక్కడ నుంచి భగవంతుడు ఆత్మజ్ఞానము, ఆత్మ అంటే ఏమిటి అన్న విషయాన్ని వివరించడం మొదలు పెడతారు. మొట్టమొదట అర్జునుడికి ఆత్మజ్ఞానంతో ప్రారంభిస్తారు. సో ఇక్కడ నత్వేవాహం జాతునాసం నత్వం నేమే జనాధిప నచైవ న భవిష్యామా సర్వే వయం మతః పరం. నేను కానీ నువ్వు కానీ ఇక్కడ ఉన్నటువంటి రాజులందరూ కానీ ఇదివరకు ఎప్పుడు లేరు అనుకోవటానికి లేదు, ఎప్పుడూ ఉన్నారు. అలాగే ఇంకా ముందు కూడా మనం ఉండము అనుకోవటానికి లేదు. మనం ఎప్పుడు కూడా ఉండకుండా ఉండము, ఎప్పుడూ ఉంటాము అని అర్థం. సో నువ్వు నేను ఇక్కడ ఉన్న వాళ్ళందరూ కూడా ఎప్పుడూ ఉన్నారు, ఇదివరకు లేరు అనుకోవటానికి లేదు, ఇంక ముందు ఉండరు అనుకోవటానికి కూడా లేదు అని అంటున్నారు. అంటే దాని అర్థం ఏమిటి అన్నది చూద్దాం. సో 11వ శ్లోకం నుంచి 30వ శ్లోకం వరకు మొత్తం ఆత్మను గురించి వివరణ జరుగుతుంది. అందుకని దీనిని ఇక్కడ ఆత్మజ్ఞానం అన్నారు. సో ఏమిటి, అందరూ ఇదివరకు ఉన్నారు, ముందు ముందు కూడా ఉంటారు అన్న మాటకు అర్థం ఏమిటి అన్నది చూద్దాము. దేహినోస్మిన్ యథా దేహే కౌమారం యౌవనం జరా తథా దేహాంతర ప్రాప్తి ధీరస్తత్ర న ముహ్యతి. ఇవన్నీ కూడా ముఖ్య శ్లోకాలే. ఇది ఇంకా కూడా ముఖ్యమైనటువంటి ముఖ్య శ్లోకాల్లో కూడా ఇది ఇంకా కొంచెం ఎక్కువ ముఖ్యమైన శ్లోకం. సో దేహినోస్మిన్ యథా దేహే, ఎలా అయితే ఈ దేహము, ఈ దేహధారి, ఈ దేహంలో, ఈ దేహం బాల్యం నుంచి కౌమారం యౌవనం జర, కౌమారం నుంచి యౌవనానికి, యవ్వనం నుంచి జర అంటే వృద్ధాప్యం. సో ఈ 3 దశలు ఎలా దాటుకుంటూ వెళ్తుందో ఈ శరీరం, తథా దేహాంతర ప్రాప్తి, అదేవిధంగా దేహాంతర, ఈ శరీరాన్ని వదిలేటప్పుడు ఈ ఆత్మ కూడా ఒక దేహం నుంచి వేరొక దేహంలోకి వెళ్తుంది. ధీరస్తత్ర న ముహ్యతి, ఇది తెలిసిన వివేకవంతుడు ఆందోళన పడరు అని చెప్పేసి చెప్తున్నారు. సో ఇంకొకసారి ఈ దేహంలో ఈ దేహధారి, ఈ దేహం బాల్యం నుంచి యవ్వనానికి, యవ్వనం నుంచి ముసలితనానికి ఎలా అయితే క్రమంగా సాగిపోతుందో అదేవిధంగా
మరణ సమయంలో ఈ దేహాంతర ప్రాప్తి ఈ ఈ ఈ దేహానికి అంతం వచ్చే టైంలో ఈ ఆత్మకు కూడా ఈ దేహాన్ని వదిలి ఇంకొక దేహంలోకి ప్రవేశిస్తుంది అని చెప్పి, ఈ సంగతి తెలిసినటువంటి వివేకవంతులు ఈ విషయంలో ఆందోళన పడరు అని ఈ శ్లోకంలో అర్థం. మన శరీరం వేరే వేరే స్టేజెస్ ఎలా అయితే బాల్యం నుంచి పెరిగి యవ్వనానికి వస్తాం, అక్కడి నుంచి వృద్ధాప్యానికి వస్తాం, అదే రకంగా ఆత్మ ఒక శరీరం అయిపోయిన తర్వాత వేరే శరీరంలోకి వెళ్తుంది అని చెప్పి చెప్తున్నారు. సో ఇక్కడ మనం గ్రహించవలసింది ఏమిటి అంటే, మన శరీరము అనేది పంచభూతాలతో తయారు చేయబడినది. సో ఈ ప్రపంచంలో కనిపించేటటువంటి అన్ని వస్తువులు కూడా పంచభూతాలతో, అంటే కంటికి కనిపించే ఆకారం ఉన్నవన్నీ కూడా పంచభూతాలతో తయారు చేయబడినవి అని చెప్తారు. సో ఈ మన యొక్క శరీరము, తర్వాత మన శరీరమే కాదు, అన్ని జీవరాశుల శరీరాలే కాదు, ఈ కనిపించేటటువంటి ఈ చెట్లు, పుట్టలు, అన్ని పర్వతాలు, అన్ని ఆకారాలు కూడా పంచభూతాలతో తయారు చేయబడ్డాయి. పంచభూతాలంటే ఏమిటి మనకందరికీ తెలుసు. అగ్ని, నీరు, ఆకాశము, వాయువు, భూమి, వీటితో మన శరీరం తయారు చేయబడింది. అయితే మన అంతవరకు చూద్దాము. దీనిని స్థూల శరీరము అంటారు, అంటే కంటికి కనిపించేటటువంటి శరీరం. అలాకుండా మనలో ఇంకా మన మనసు ఉంది, బుద్ధి ఉంది, ఇవన్నీ కూడా ఉన్నాయి. అవి కంటికి కనిపించనివి కాబట్టి సూక్ష్మ శరీరం. ఈ విషయం ముందు అధ్యాయాల్లో ఇంకొంచెం వివరంగా చూడొచ్చు. ప్రస్తుతానికి మనం తెలుసుకోవాల్సింది, మన శరీరము పంచభూతాలతో తయారు చేయబడింది, ఆత్మ మన శరీరం లోపల ఉంటుంది అన్నది మనం ఇప్పుడు చూడాల్సిన విషయం. ఇక్కడ మనం ఒక ఈ ఈ ఈ కుర్రవాడు ఉన్నాడు, నా చెవులు, నా కళ్ళు, తర్వాత నా నోరు, నా కాళ్ళు, నా చేతులు అని అంటున్నాము. కానీ నేను చేతులు, నేను కాళ్ళు, నేను కళ్ళు అనటం లేదు కదా. ఇవన్నీ నాకు సంబంధించినవి. నేను ఎవరు? ఆ నేను అన్నది నా చేతులు, నా కాళ్ళు, నా కళ్ళు అనుకుంటున్నాము. ఆ నేను అన్నది ఎవరు అంటే, ఆ నేను అన్నదే లోపల ఉన్నటువంటి ఆత్మ. సో ఇక్కడ కారు డ్రైవర్ లేనిదే కారు మన శరీరం లాంటిది, డ్రైవర్ ఆత్మ లాంటిది అన్నట్లుగా ఇక్కడ ఉదాహరణ చూపిస్తున్నారు. సో డ్రైవర్ లేనిదే మన కారు అనేది నడవటం అనేది కుదరదు. ఆ తర్వాత పంజరంలో పక్షి లోపల ఆత్మ ఉన్నట్లు, పైన పంజరం శరీరం అన్నట్లుగా ఒక ఉదాహరణ. సో లోపల ఉన్నది ఆత్మ, పైన మనది భౌతిక పంచభూతాలతో చేసినటువంటి భౌతిక శరీరం, స్థూల శరీరం, ఇంగ్లీష్లో గ్రోస్ బాడీ అని అంటారు. సో అది ఇక్కడ మనకు అర్థమైంది. ఏది దేహినోస్మిన్ యథా దేహే అన్న దాంట్లో చెప్తున్నారు. ఒక శరీరం నుంచి ఆత్మ మరొక శరీరంలోకి వెళ్తుంది అని చెప్పేసి. మాత్రా స్పర్శాస్తు కౌంతేయ శీతోష్ణ సుఖ దుఃఖద ఆగమాపాయినో నిత్య తాం స్థితిక్షస్వ భారత. కౌంతేయ, సుఖదుఖాలు తాత్కాలికంగా కలగడం, కాలక్రమంలో అవి పోవడం ఎలా ఉంటుంది? మాత్రా స్పర్శాస్తు కౌంతేయ, ఎండాకాలం వచ్చిపోవడం లాంటివి. కలత చెందకుండా వాటిని ఓర్చుకోవటం మనిషి తప్పక నేర్చుకోవాలి. అవి ఇంద్రియ అనుభూతి వలన కలుగుతాయి అని చెప్పేసి చెప్తున్నారు. సో ఈ ఈ శీతోష్ణ సుఖదుఖాలు, చలి, వేడి, ఎండాకాలం, చలికాలం ఎలా అయితే ఇలా వచ్చిపోతూ ఉంటాయో, సుఖదుఖాలు కూడా ఆగమాపాయనో నిత్య, వస్తూ పోతూ ఉంటాయి నిత్యం. తాం స్థితి క్షస్వ భారత, అవి వాటి గురించి మనము ఓర్చుకోవటం, మనం తాం స్థితి క్షస్వ భారత, సో దానిని ఓర్చుకోవటం మనము నేర్చుకోవాలి అని చెప్పేసి చెప్తున్నారు. సో మాత్రా స్పర్శాస్తు కౌంతేయ, అసలు ఎందుకు వస్తాయి ఈ సుఖదుఖాలు అంటే, మన ఇంద్రియాలు యొక్క అనుభూతి వలన. ఇంద్రియాలు అంటే ఏమిటి?
ఇవన్నీ కూడా మళ్ళీ వివరంగా ముందు ముందు చూస్తాము. ఇప్పుడు క్లుప్తంగా చెప్తాను. ఎందుకంటే ఈ చాప్టర్లో మనం చదివేదంతా కూడా ముందు ముందు ఈ నెక్స్ట్ 16 అధ్యాయాల్లో కూడా మనం వివరంగా చూస్తాం ఒక్కొక్క విషయాన్ని. కానీ ఇక్కడ క్లుప్తంగా చెప్పారు కాబట్టి ఇక్కడ క్లుప్తంగా చెప్పుకుందాము, తర్వాత వివరంగా ప్రతి అధ్యాయంలో చెప్పుకోవచ్చు. సో ఇంద్రియాలు అంటే మన కళ్ళు, ముక్కు, చెవి, నోరు, మన చర్మం. అంటే ఏదైనా ముట్టుకున్నప్పుడు చర్మానికి తెలుసు అది వేడిగా ఉందా, చల్లగా ఉందా, లేదా మెత్తగా ఉందా, గట్టిగా ఉందా. ఇవన్నీ కూడా స్పర్శ అన్నది 5వ ఇంద్రియం అన్నమాట. సో ఇలా ఈ 5 ఇంద్రియాలు మనకు అన్ని రకాలైనటువంటి ఈ సుఖదుఖాలకు కారణం. ఎందుకంటే ఏ కోరిక కలిగినా ఇంద్రియాల వల్లే మనకు కలుగుతుంది. మన కళ్ళు చూస్తాయి కావాలంటే, చెవులు వింటాయి వినాలనిపిస్తుంది, నోరు రుచి తెలుసు కాబట్టి తినాలనిపిస్తుంది. ఇలా ఈ ఇంద్రియాల వల్ల మనకు కోరికలు కలుగుతూ ఉంటాయి. కాబట్టి ఈ ఇంద్రియ అనుభూతి వలననే మనకి సుఖాలు, కోరిక వల్లే మనకి సుఖమైన దుఃఖమైన ఈ భావాలన్నీ కూడా కలిగేది. కాబట్టి ఈ ఇంద్రియానుభూతి వల్ల ఇవన్నీ కలుగుతాయి సుఖ దుఃఖాలు. కానీ అవి నిత్యము ఉండవు, వస్తూ పోతూ ఉంటాయి. చలికాలం, ఎండాకాలం ఎలా అయితే వస్తూ పోతూ ఉంటాయో. కాబట్టి వివేకవంతులు మనము వీటన్నిటినీ కూడా తట్టుకుని ఓర్చుకోవటం నేర్చుకోవాలి అని చెప్తున్నారు. అవి ఏవి కూడా నిత్యం కాదు. ఇప్పుడు ఉదాహరణకి ఏదైనా కావాలి అనిపిస్తుంది, మన ఇంద్రియాలు ఏదో ప్రలోభ పెడతాయి, కళ్ళు ఏదో చూస్తాయి, ఈ వస్తువు బాగుంది మనం కొనుక్కోవాలి అని మనకు అనిపిస్తుంది. అది కొనుక్కున్నప్పుడు మనకి సంతోషము, సుఖంగా ఉన్నాము. మనము ఒక పెద్ద ఇల్లు కొనుక్కుంటాం, చాలా సంతోషం, సుఖంగా ఉన్నాం అనుకుంటాం. అది ఎన్నాళ్ళు ఉంటుంది ఆ సుఖం? కొన్నాళ్ళు అయిన తర్వాత వేరే కోరిక కలుగుతుంది. అప్పుడు ఈ సుఖం మర్చిపోయి ఆ కోరిక తీరలేదనే దుఃఖంలో ఉంటాం. సో ఇవన్నీ కూడా ఏది శాశ్వతం కాదు. కాబట్టి ఈ సుఖ దుఃఖాలన్నీ కూడా అలాగే వస్తూ పోతూ ఉంటాయి, కానీ ఏది కూడా నిత్యం కాదు. అందుకని వీటన్నిటిని మనం తట్టుకోవటం నేర్చుకోవాలి అని చెప్తున్నారు. తర్వాత న జాయతే మ్రియతే వా కదాచిత్ నాయం భూత్వా భవితా వా న భూయా అజో నిత్య శాశ్వతోయం పురాణో న హన్యతే హన్యమానే శరీరే. సో ఇక్కడ ఏం చెప్తున్నారంటే న జాయతే మ్రియతే అంటే దానికి పుట్టుక లేదు. జాయతే అంటే పుట్టుక లేదు, మ్రియతే మృత్యువు లేదు. నాయం భూత్వా భవితా వాన భూయ అంటే ఇదివరకు ఒకప్పుడు లేకపోవటం లేదు, ముందు ముందు ఉండదని లేదు. అంటే దేని గురించి చెప్పుకుంటున్నాము? ఆత్మ గురించి చెప్పుకుంటున్నాము. ఆత్మకు పుట్టుక లేదు, మృత్యువు లేదు, ఒకప్పుడు లేదు, ఒకప్పుడు ఉంది అని లేదు, ఎప్పుడూ కూడా ఉంది. అజో అంటే అజో నిత్య శాశ్వతోయం పురాణో. అజో అంటే పుట్టుక లేనిది, నిత్యం ఎప్పటికీ నిత్యమైనది, శాశ్వతం ఎప్పటికీ ఉండేది, పురాణో పురాతనమైనది, నా హన్యతే హన్యమానే శరీరే. శరీరం పోయినప్పటికీ ఈ ఆత్మ ఏమీ కూడా ఎక్కడికి పోదు అని చెప్తున్నారు. సో ఈ ఆత్మకు పుట్టుక, చావు ఇవేమీ లేవు. ఆత్మ ఒకప్పుడు ఉండటం, ఒకప్పుడు లేకపోవటం అనేది లేదు. ఇది పుట్టుక లేనిది, నిత్యమైనది, శాశ్వతమైనది, పురాతనమైనది. శరీరం పోయినా కూడా ఆత్మ ఎక్కడికి పోదు అని ఈ శ్లోకంలో చెప్తున్నారు. వాసాంసి జీర్ణాని యథా విహాయ నవాని గృహ్ణాతి నరోపరాణి తథా శరీరాణి విహాయ జీర్ణ అన్యాని సంయాతి నవాని దేహి. అంటే ఈ వాసాంసి అయిపోయినటువంటి అంటే పాతబడిపోయినటువంటి బట్టలు తీసేసి కొత్త బట్టలు మనం ఎలా అయితే వేసుకుంటామో
అలాగే ఈ శరీరం కూడా జీర్ణమైపోయిన తర్వాత ఈ ఆత్మ నూతన దేహాన్ని స్వీకరిస్తుంది అని చెప్పి ఈ శ్లోకానికి అర్థం. ఇలా మనం ఒక చిన్న పసిపాపగా పుట్టుక జరుగుతుంది. ఆ తర్వాత మెల్లగా పెరగటం, కౌమార్యం, యౌవనం, జర అంటే ఓల్డ్ ఏజ్, వృద్ధాప్యం వచ్చిన తర్వాత మరణించటం జరుగుతుంది. అలా మరణించిన తర్వాత మళ్ళీ ఆత్మ ఇలా వేరొక శరీరంలోకి వెళ్ళటము, ఆ తర్వాత మళ్ళీ ఈ చక్రాన్ని, ఈ సైకిల్ ఇక్కడ చూస్తున్నాము. సో ఆత్మ ఎప్పటికీ కూడా నిత్యము ఒక శరీరంలోంచి వేరొక శరీరంలోకి వెళ్తూ ఉంటుంది అని చెప్పి ఇక్కడ మనము బట్టలు ఎలా అయితే పాతబడిపోతే కొత్తవి వేసుకుంటామో తెచ్చుకుంటామో, ఆత్మ కూడా శరీరం శిథిలమైపోయినప్పుడు అది వదిలేసి వేరే శరీరంలోకి వెళ్తుంది అని చెప్పి ఈ శ్లోకానికి అర్థం. ఇదంతా కూడా ఇంకా ఆత్మజ్ఞానం గురించి, ఆత్మను గురించే వివరిస్తున్నారు 30వ శ్లోకం వరకు. ఇప్పుడు 22వ శ్లోకం ఇది. ఇవన్నీ కూడా ముఖ్య శ్లోకాలే. ఇక్కడ నైనం ఛిందంతి శస్త్రాణి నైనం దహతి పావక నచైనం క్లేదయంత్యాపో న శోషయతి మారుత. నైనం చిందంతి శస్త్రాణి, శస్త్రం అంటే ఏ రకమైన అస్త్రంతో అయినా, శస్త్రంతో అయినా, ఆయుధంతో నువ్వు దీనిని ముక్కలు చేయలేవు. చిందంతి కట్ చేసి ముక్కలు చేయలేవు. దేనిని? ఆత్మను. ఆత్మను ఎవ్వరూ కూడా ఏమి చేయలేరు. నీ ఎంతెంత పెద్ద పెద్ద విల్లులు, గాంధీవాలు ఏదున్నా మనం ఆత్మను ఎవ్వరూ కూడా ఏమీ కట్ చేయటం కానీ ఏమీ చేయలేరు. నైనం దహతి పావక అంటే అగ్నితో మనము దానిని దహించలేము. నచైనం క్లేదయంత్యాపో, ఆపో నీటితో దానిని తడపలేము. న శోషయతి మారుత, మారుత అంటే గాలితో దానిని ఎండబెట్టడం కానీ అటువంటిది కూడా చేయలేము. సో ఆయుధాలతో ముక్కలు చేయలేము, అగ్నితో దహించలేము, నీటితో తడపలేము, ఈ గాలితో దానిని ఎండబెట్టడం కానీ ఏది చేయలేము. ఎవ్వరు కూడా ఆత్మను ఎవరు ఏమి చేయలేరు అని చెప్పి ఇక్కడ ఈ శ్లోకంలో చెప్తున్నారు ఆత్మ యొక్క లక్షణాలు. జాతస్య హి ధ్రువో మృత్యు ధ్రువం జన్మామృతస్య చ తస్మాత్ అపరిహార్యేతే నత్వం శోచితుమర్హసి. సో జాతస్య హి ధ్రువో మృత్యు, పుట్టిన తరువాత అన్నిటికంటే ధ్రువమైనది, గ్యారంటీ ఏమిటి అంటే మృత్యువు. పుట్టిన తర్వాత మృత్యు అన్నది తప్పదు. ధ్రువం జన్మామృతస్య చ, అలాగే పోతే మళ్ళీ జన్మ అనేది కూడా తప్పదు. సో పుట్టిన తర్వాత గ్యారంటీగా అందరూ ఏదో ఒక టైంలో పోవాలి, అది మనందరికీ కూడా తెలుసు, అది గ్యారంటీ. ఇంకా వేరే విషయం ఏది కూడా గ్యారంటీ లేదు. పుట్టిన తర్వాత దేనికి గ్యారంటీ లేదు, ఒక్క మృత్యువుకి తప్ప. ఎందుకు అంటే ఎప్పుడో ఒకప్పుడు తప్పనిసరిగా జరుగుతుంది అని. అలాగే పోయిన తర్వాత గ్యారంటీగా మళ్ళీ ఇంకొక జన్మ కూడా గ్యారంటీ, ధ్రువము. తస్మాత్ అపరిహార్యేతే, సో నత్వం శోచితుమర్హసి, కాబట్టి ఇది ఎలాగూ తప్పనిసరి అయిన వాటి గురించి, అనివార్యం, ఇది ఎలాగూ జరిగే వాటి గురించి శోచితుమర్హసి, అనవసరం శోకించటం వద్దు అని చెప్పి చెప్తున్నా. ఈ విషయం ఎలాగూ జరిగేది, దీని గురించి ఎందుకు శోకము? పుట్టిన వాడికి మరణం తప్పదు, మరణించిన వాడికి మళ్ళీ పుట్టుక తప్పదు. కాబట్టి ఈ అనివార్యమైన దాన్ని అంటే మనం అవాయిడ్ చేయలేము, దీన్ని ఎలాగూ జరుగుతుంది, దానికోసం మనం శోకించాల్సిన అవసరం ఎందుకు? దేహీ నిత్యమవధ్యోయం దేహే సర్వస్య భారత తస్మాత్ సర్వాణి భూతాని నత్వం శోచితుమర్హసి. సో అర్జున, అన్ని దేహాలలోనూ ఉండే ఆత్మకు చావు అనేది లేదు. అందువల్ల ఈ ప్రాణుల గురించి నీవు దుఃఖింపనవసరము లేదు. సో ఇక్కడ చెప్తున్నారు చివరకు, అన్ని దేహాలలో ఉంటుంది ఈ ఆత్మ. ఆత్మ అనేది ఏమిటి అంటే సచ్చిత్ ఆనంద. ఆత్మ అంటే సత్ అంటే నిజమైనది, నిజం, సత్యము అంటే ఏమిటి అర్థము? ఎప్పటికీ ఉండేది అని అర్థము. ఈ ఉదాహరణకు ఎప్పుడు మనం ఏం చెప్పుకుంటాము అంటే, ఒక చిన్న ఉదాహరణ.
సత్యం అంటే నిజం చెప్పటం అనుకుంటా, కరెక్టే, కానీ అది నిజమైన సత్యం అని కాదు. నిత్యము ఎప్పటికీ శాశ్వతంగా మార్పు లేకుండా ఉండేదే సత్యము. ఉదాహరణకి ఇక్కడ ఈ పుస్తకం చూస్తున్నాం, ఇది పుస్తకం, కరెక్టే, నిజమే, ఇది సత్యము, ఈ నిమిషంలో ఇది సత్యం. కానీ ఒక 100 ఏళ్ల తర్వాత ఈ పుస్తకం ఇలాగే ఉంటుందని ఏమిటి గ్యారంటీ? ఇది ముక్కలైపోవచ్చు, చిరిగిపోవచ్చు, తడిచిపోవచ్చు. అప్పుడు ఆ ముక్కలైపోయిన తర్వాత దీనిని పుస్తకం అని చెప్పం కదా. అందుకని ఏదైనా సరే ఆ ఆకారం అనేది పోయిన తర్వాత ఈరోజు మనము అని నేను అని చెప్తున్నాము. ఇది నేను అంటే మనం ఉన్నంతకాలం నేను, ఆ తరువాత ఉండదు. కానీ ఎప్పటికీ ఉండేదే నిజము, ఎప్పటికీ ఉండేది ఏది? ఆత్మ. ఆత్మ సత్యం, అందుకని సచ్చిత్ ఆనంద. ఈ ఆత్మ భగవంతుని యొక్క అంశయే, అందుకే భగవంతుడు సచ్చిత్ ఆనంద స్వరూపుడు కాబట్టి మన ఆత్మ కూడా భగవంతుని అంశ కాబట్టి సచ్చిత్ ఆనంద. ఆత్మకు కూడా భగవంతుని యొక్క లక్షణాలే ఉన్నాయి. సత్ అంటే ఎప్పటికీ ఉంటుంది అది అన్నది ఇక్కడ మనం. ఆత్మ అంటే ఏమిటి అంటే సచ్చిత్ ఆనంద అని చెప్పేసి చెప్పచ్చు. ఆత్మకు ఎప్పుడూ కూడా ఆనందమే, ఆత్మ ఎప్పుడూ కూడా నిత్యానందంలో ఉంటుంది. ఈ సుఖ దుఃఖాలు ఇవన్నీ కూడా మన మనస్సుకి సంబంధించినవి, భౌతిక దేహ ఇంద్రియాలు వీటికి సంబంధించినది కానీ ఆత్మకు సంబంధించినది కాదు. ఆత్మ ఎప్పుడు కూడా నిత్యానందంతోనూ సచ్చిత్ ఆనంద స్థితిలోనే ఉంటుంది అన్నది ఇక్కడ మనం తెలుసుకోవాల్సినటువంటి విషయం. సో ఇక్కడ మనం ఇంకొకటి ఆత్మ అనేది ఏమిటి అంటే ఇక్కడ చూసాము ఇంతకుముందు ఈ చిత్రంలో పంజరం శరీరం అని ఆత్మ లోపల ఉంటుంది అని చెప్పుకున్నాము. అయితే ఈ పంజరాన్ని శుభ్రం చేస్తూ ఆత్మ లోపల పక్షికి ఆహారం పెట్టకపోతే ఎలాగూ, కాబట్టి ఇప్పుడు మనం శరీరానికి ఎలాగూ ఆహారం సప్లై చేస్తూనే ఉన్నాం, మనము భోజనము ఆహారము తింటూనే ఉన్నాం. కానీ లోపల ఉన్న ఆత్మకు ఏమిటి భోజనం అంటే ఫుడ్ ఫర్ సోల్. అంటే ఆత్మకు ఏమిటి అంటే భగవన్నామమే ఆత్మ, మనము ఆత్మ సాక్షాత్కారానికి దారి, అంటే ముక్తికి దారి, భగవంతుణ్ణి చేరుకోవటానికి దారి. సో మనకు ఏం చెప్పారు అంటే 4 యుగాలు ఉన్నాయని తెలుసు కదా మనందరికీ. త్రేతాయుగం, సత్యయుగము లేదా కృతయుగము, త్రేతాయుగము, ద్వాపర యుగము, ఇది కలియుగము. సో ఈ సత్యయుగంలో అంతా కూడా భగవంతుణ్ణి చేరుకోవటానికి లేదా ముక్తిని పొందటానికి తపస్సులు చేసేవారు. త్రేతాయుగంలో యజ్ఞాలు చేసేవారు. ద్వాపర యుగంలో అర్చనలు, భారీ అర్చనలు చేస్తూ ఉండేవారు, పూజలు అవి. ఈ కలియుగంలో అన్నిటికంటే మనకి సులభమైన మార్గాన్ని ఇచ్చారు. ఏంటి అంటే భగవన్నామస్మరణతోనే మనము మోక్షాన్ని పొందవచ్చు అని చెప్పేసి. సో ఈ కలియుగంలో అన్ని యుగాలలోకి ధర్మం తగ్గిపోయినప్పటికీ కూడా ఈ కలియుగంలో అన్ని యుగాల్లోకి సులభమైన మార్గాన్ని సూచించారు ఈ మోక్షం కోసం. ఏమిటి అంటే భగవన్నామమే కలియుగంలో మోక్షానికి మా కారణము. సో హరేర్నామ హరేర్నామ హరేర్నామైవ కేవలం కలౌ నాస్తైవ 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 గతిర్ అన్యథా. అంటే హరినామమే కేవలం ఈ కలౌ అంటే కలియుగంలో నాస్తైవ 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 గతిర్ అన్యథా, వేరే గతి లేదు లేదు లేదు. హరినామం ఒక్కటే మనకి కలియుగంలో మోక్షానికి దారి అని చెప్పి ఆ శ్లోకం యొక్క అర్థం. సో అందుకని ఈ భగవంతుడి యొక్క నామాన్ని మనం అది జపిస్తే చాలు, మనకు ఆత్మసాక్షాత్కారం మనకు కలుగుతుంది, భగవంతుడి మోక్షం కలుగుతుంది అని చెప్పేసి చెప్తున్నారు. చిన్నపిల్లల దగ్గర నుంచి ఎవరైనా కూడా సులభంగా ఆచరించగలిగినటువంటి విషయం భగవన్నామస్మరణ. సో దీనిని మనం ఆచరిస్తే మనం ఆ మార్గంలోకి వెళ్ళటానికి అవకాశం ఉంటుంది. అది మన కలియుగ ధర్మం. సో ఇక్కడి వరకు కూడా ఆత్మ గురించి చెప్పుకున్నాము. ఇక ముందు ఇప్పుడు కర్మ నుంచి స్వధర్మము, కర్మ మరియు స్వధర్మము. సో ఇక్కడ అర్జునుడు ఒక రాజు, క్షత్రియుడు,
క్షత్రియుడి యొక్క బాధ్యత ఏంటి? స్వధర్మం అంటే నీ డ్యూటీ, నీ బాధ్యత. ఆ బాధ్యతను సక్రమంగా చేయాలి అని చెప్పేసి భగవంతుడు ఇక్కడ చెప్తారు. సో అర్జునుడు క్షత్రియుడిగా అర్జునుడి బాధ్యత రాజ్యాన్ని కాపాడుకోవటం, ప్రజలను కాపాడుకోవటం. కాబట్టి హతో వా ప్రాప్స్యసి స్వర్గం జిత్వా వా భోక్షసే మహీం తస్మాత్ ఉత్తిష్ఠ కౌంతేయ యుద్ధాయ కృత నిశ్చయ. సో కుంతిపుత్రుడా, ధర్మయుద్ధంలో మరణిస్తే స్వర్గం పొందుతావు, శత్రువులను జయిస్తే రాజ్యభోగాలు అనుభవిస్తావు. అందువల్ల కృత నిశ్చయంతో లేచి యుద్ధం చేయాలి. సో హతోవా ప్రాప్స్యసి స్వర్గం, ఒకవేళ మరణించావా నీకు స్వర్గప్రాప్తి వస్తుంది. జిత్వావా భోక్షసే మహీం, జీవించే ఉంటే గనక నీకు ఈ ప్రపంచంలో ఉన్న సుఖాలన్నీ కూడా వస్తాయి, గెలుస్తావు. కాబట్టి తస్మాత్ ఉత్తిష్ట కౌంతేయ, అందుకని లే కౌంతేయ యుద్ధాయ కృత నిశ్చయ, యుద్ధం చేయటానికి కృత నిశ్చయంతో లే, కూర్చుండిపోయావు అని చెప్పేసి చెప్తున్నారు. సో నీకు పోతే స్వర్గం వస్తుంది, ఉంటే రాజ్యము స్వర్గ సుఖాలు వస్తాయి. సో లేచి యుద్ధం చెయ్యి. ఏషా తే విహితా సాంఖ్యే బుద్ధిర్యోగే త్విమాం శృణు బుద్ధ్యా యుక్తో యయా పాఠ కర్మబంధం ప్రహాస్యసి. బుద్ధియోగము ఈ 39వ శ్లోకం నుంచి 53వ శ్లోకం వరకు. సో ఇక్కడ ఏం చెప్తున్నారంటే, ఇప్పటి వరకు ఈ జ్ఞానాన్ని నేను సాంఖ్యయోగము అంటే ఆత్మతత్వాన్ని నీకు వివరించాను. ఇప్పుడు ఫలాపేక్ష లేని కర్మ రూపంలో నేను విశదీకరిస్తాను, విను అని చెప్పి భగవంతుడు ఇక్కడ చెప్తున్నారు. ఓ పార్థ, ఇలాంటి అవగాహనతో పనిచేస్తే నీవు కర్మబంధాల నుంచి విముక్తిని పొందుతావు. సో ఈ ఆత్మతత్వాన్ని నీకు వివరించాను. ఇప్పుడు ఫలాపేక్ష లేకుండా కర్మ అంటే పని, యాక్షన్ అని అర్థం. కర్మ అంటే ఏదో చెడు అని కాదు. కర్మ, మనం ఆ మాట అలా వాడతాము, బట్ కర్మ అనే దానికి పదానికి అర్థం యాక్షన్ అని అర్థం. సో ఫలాపేక్ష లేకుండా పని చేయటము అంటే మనం పని చేసేటప్పుడు దాని మీద ఆ ఫలితం మీద ఆసక్తి వదులుకుని మనం ఆ ఫలితాన్ని భగవంతుడికి అర్పించాలి. అది కూడా ముందు ముందు చూస్తాము. బట్ ఇప్పుడు మనం ముందుగా తెలుసుకోవాల్సింది ఏంటంటే ఆసక్తిని వదులుకోవటము. అంటే ఏదైనా ఉదాహరణకు ప్రయాణం చేయాలి, ఏదైనా ఊరు వెళ్ళాలి, మనం కారులో వెళ్దామని ఏదో బయలుదేరుతాము, బస్సులోనో కారులోనో ఎందులోనో. బయలుదేరిన దగ్గర నుంచి, బయలుదేరక ముందు నుంచి ఎన్ని గంటలకు చేరుకుంటాము, మధ్యాహ్నం అవుతుందా, రాత్రి అవుతుందా, భోజనం టైం అవుతుందా, టిఫిన్ టైం అవుతుందా, టీ టైం అవుతుందా, ఏ టైంకి చేరుకుంటాము, ఇలాంటి ఆలోచనలతో ఉంటూ ఉంటాం సహజంగా. సో అంటే ఇంకా మనం పని మొదలుపెట్టలేదు, ప్రయాణం మొదలుపెట్టలేదు, ఆల్రెడీ గమ్యం గురించి ఆలోచిస్తున్నాం. మనం చేయాల్సింది ఏమిటి? సక్రమంగా టైంకి బయలుదేరాలి, కూర్చోవాలి, బస్కో లేదా ట్రైన్కో ఏదో ఒక దానికి మనం వెళ్ళాలి, టైంకి మనం చేయాల్సింది చేయాలి. అంతేకాని ఆందోళన పడటం వల్ల ఈ ప్రయాణం మీకు సరిగ్గా సాగుతుందా? మనకు సాగదు. కాబట్టి ముందు మనం చేయాల్సింది పని. అంతేకాని పనిని సక్రమంగా చేస్తే ఆ పని యొక్క ఆపేక్షను మనం పక్కన పెట్టి పని చేసే మార్గంలో మనసు పెట్టడమే మన బాధ్యత. ఆ తర్వాత జరగబోయేది మనం సరిగ్గా పనిచేస్తే జరిగేదేదో సరిగ్గానే జరుగుతుంది. అది అన్న అవగాహనతో మొదట ఆలోచన విధానాన్ని మనం మార్చుకోవాలి. తరువాత ప్రతి పనిని కూడా భగవంతుడికి ఫలితాన్ని భగవంతుడికి అర్పించాలి అని చెప్పేసి చూస్తాము. బట్ ముందు ఆ ఫలితం మీద ఆసక్తిని తగ్గించుకోవాలి. ఆసక్తిని వదిలి పని మీదే మనము దృష్టిని కేంద్రీకరించాలి అని చెప్పి అర్థం చేసుకోవాలి ఇక్కడ. సో ఫలాపేక్ష లేని కర్మ అంటే అది, అంటే ఫలితం మీదే దృష్టి, ఆసక్తి వదులుకోవటము. ఉదాహరణకు ఒక విద్యార్థి ఉన్నాడు, పరీక్ష రాయాలి. ఆ పరీక్ష రాసేటప్పుడు రాయక ముందు నుంచి నాకు ఫస్ట్ క్లాస్ వస్తుందా, 100 మార్కులు వస్తాయా, 90 మార్కులు వస్తాయా నేను అన్న విషయం మీద కాకుండా
చదవటము, పరీక్ష బాగా రాయటం వరకే ఆ విద్యార్థి యొక్క బాధ్యత. ఆ తరువాత ఏం జరుగుతుందన్నది అది భగవంతుడికి వదిలేయాలి. దాని మీద ఆసక్తిని ముందు వదిలితే ఆ తర్వాత దానిని భగవంతుడికి వదలటం అనేది కూడా అభ్యాసం చేయొచ్చు, ప్రాక్టీస్ చేయొచ్చు. కాబట్టి ఈ కర్మ అనేది చేస్తున్నప్పుడు ఆ కర్మ మీదే కేంద్రీకరించాలి, కానీ దాని యొక్క ఫలితం మీద కాదు అని చెప్పి ఈ శ్లోకంలో మనం అర్థం చేసుకోవాల్సిన విషయం. నేహాభిక్రమణ. సో ఆ రకంగా కర్మను చేస్తే అప్పుడు కర్మబంధాల నుంచి విముక్తి పొందుతావు. ఇది ఇక్కడ ముఖ్యమైన పాయింట్. ఎప్పుడైతే ఆ కర్మ ఫలితాల మీద ఆసక్తిని వదులుకుని కర్మ చేయటంలోనే మనం కేంద్రీకృతమై చేసి ఆ ఫలితం మీద ఆసక్తిని ఎప్పుడైతే వదులుకుంటామో అప్పుడు ఈ కర్మబంధాల నుంచి మనము విముక్తి పొందుతాము. అంటే ఈ కర్మబంధాల వల్లే మనకి జనన మరణ చక్రాలు వస్తున్నాయి. ఈ జనన మరణ చక్రాల నుంచి విముక్తి పొందాలి అంటే ఈ కర్మ బంధాల నుంచి మనం విముక్తి పొందాలి. కర్మబంధాల నుంచి ఎలా విముక్తి పొందుతాము? ఫలితం మీద ఆసక్తి లేకుండా కర్మ చేస్తే అప్పుడు ఈ కర్మబంధాల నుంచి విముక్తి అవుతాం. మన స్వధర్మము, ఇది నా బాధ్యత అనుకుని పని చేయటం వరకు మన వంతు. ఆ ఫలితాల గురించి ఆలోచిస్తూ కూర్చుంటే మనం బద్ధులం అయిపోతాం ఆ కర్మకు. సో ఆ ఫలితం మీద ఆసక్తిని వదులుకుని మన బాధ్యతని, మన డ్యూటీని మనం నిర్వర్తించటం మాత్రమే చెయ్యాలి. కానీ ఆ ఫలాపేక్ష మీద ఆసక్తి, ఫలాపేక్ష అనేది ఉండకుండా చేయటం నేర్చుకోవాలి. నేహాభిక్రమనాశోస్తి ప్రత్యవాయో న విద్యతే స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. సో ఈ కర్మయోగం ప్రారంభించి పూర్తి చేయలేకపోయినా కూడా వృధాగా పోదు, దోషము లేదు. సో ఈ మార్గమును కొద్దిగా ఆచరించిన దారుణమైన భయం నుండి మనిషిని కాపాడుతుంది. అంటే నేహాభిక్రమనాశోస్తి ప్రత్యవాయో న విద్యతే. సో ఈ కర్మయోగం ప్రారంభించి, ఒకవేళ కర్మయోగం అంటే ఏమిటి? ఫలితాల మీద ఆసక్తిని వదులుకోవటము. ఇది ప్రారంభించి ఒకవేళ కంప్లీట్గా పూర్తి చేయలేకపోయినా, అంటే పూర్తిగా సక్సెస్ అవ్వలేకపోయినా కూడా కనీసం నీ ప్రయత్నం అన్నా నువ్వు చేస్తే నీకు అది ఉపయోగపడుతుంది. మధ్యలో అంతా కూడా కరెక్ట్గా చేయలేకపోయినా పర్వాలేదు, కనీసం ప్రయత్నం చేస్తే ఈ స్వల్పమప్యస్య ధర్మస్య, కొంచెమైనా సరే ఈ ధర్మ మార్గంలో ఉంటే త్రాయతే మహతో భయాత్, ఈ మహాభయాన్ని నుంచి త్రాయతే అంటే నీకు విడుదల కలుగుతుంది అని చెప్పేసి చెప్తున్నారు. ఇక్కడ గజేంద్ర మోక్షం చిత్రాన్ని చూస్తున్నాము. భగవంతుడు ఈ గజేంద్రుడు కాలు మొసలి నోట్లో చిక్కుకున్నప్పుడు ఎన్ని రకాలుగా ప్రయత్నించినా రాలేదు. చివరకు అన్నీ వదిలేసి భగవంతుడిని శరణాగతి అయిన సందర్భంలో భగవంతుడు వచ్చి రక్షించటం మనం ఈ చిత్రంలో చూస్తున్నాము. వ్యవసాయాత్మిక బుద్ధి ఏకేహ కురు నందన బహుశాఖా హి అనంతాశ్చ బుద్ధయో వ్యవసాయినాం. ఓ కురువంశస్థుడా, భక్తి మార్గంలో నిశ్చయాత్మకమైన వారి బుద్ధి స్థిరంగా ఉంటుంది. సో వ్యవసాయాత్మిక బుద్ధి ఏకేహ కురునందన. సో వాళ్ళకి బుద్ధి ఒకే చోట నిశ్చయంగా ఉంటుంది. బహుశాఖాహి అనంతాశ్చ బుద్ధయో వ్యవసాయినాం. సో ఈ ఎన్నో రకాలుగా స్థిర సంకల్పం లేని వాళ్ళ బుద్ధి ఎన్నో పరిపరి విధాల ఆలోచనలు పరుగులెడుతూ ఉంటుంది వాళ్ళ బుద్ధి. సో ఈ భక్తి మార్గంలో నిశ్చయంగా ఉండాలి అంటే మనకి ఏది అవసరము? బుద్ధిని స్థిరంగా ఒక చోట ఉంచాలి. పరిపరి విధాల ఆలోచనలతో కాన్సన్ట్రేషన్ లేకపోతే అది కుదరదు అని చెప్పి ఇక్కడ చెప్తున్నారు. ఉదాహరణకు ఇక్కడ అర్జునుడు, ద్రోణుడు చిన్నప్పుడు విలువిద్య నేర్పించేటప్పుడు ఆ పక్షి బొమ్మని పెట్టి ఆ బొమ్మ యొక్క కన్నును కొట్టాలి అని చెప్తే మిగిలిన వాళ్ళంతా అర్జునుని సోదరులు, ఈ కౌరవులు అందరూ కూడా అక్కడ ఉండి వాళ్ళు ఆ చెట్టు ఏం కనిపిస్తోందంటే మొత్తం అన్ని చెట్టు కొమ్మలు అన్నీ పక్కనున్నవి అన్నీ కనపడుతోందని చెప్తారు.
కొంతమంది పక్షి ఒక్కటే కనపడుతోందని చెప్పినప్పటికీ అర్జునుడు ఒక్కడే పక్షి కన్ను తప్ప నాకేమి కనపడట్లేదు అని చెప్తాడు. అంటే అంతటి ధారణా శక్తి, కాన్సన్ట్రేషన్ ఉంటేనే మనము ఆ పనిని సాధించగలము. అందుకే అర్జునుడు ఒక్కడే కొట్టగలిగాడు, మిగిలిన వాళ్ళెవరు కూడా కొట్టలేకపోయారు. సో అలాంటి మనం భక్తి మార్గంలో ఉండాలి అంటే అలాంటి బుద్ధి అలా స్థిరంగా నిశ్చయాత్మకంగా ఉంటేనే అది వీలవుతుంది. అలా కాకుండా పరిపరి విధాల ఈ బుద్ధి, ఈ ఇంద్రియాలు అవి ఇవి అని మనకు ప్రలోభాలు పెడుతూ ఉంటే మన మైండ్ అటు ఇటు చెదిరిపోతూ ఉంటే ఆ కాన్సన్ట్రేషన్ అనేది ఉండదు. కాబట్టి భక్తి మార్గంలో నిశ్చయాత్మకంగా ఉన్నవారి బుద్ధి కూడా అలాగే స్థిరంగా ఉంటుంది అని చెప్తున్నారు. స్థిరత్వం లేకపోతే బుద్ధి పలుపరు విధాలు వెళ్తూ ఉంటుంది అని. యదా సంహరతే, అక్కడ వరకు మనము కర్మ గురించి, బుద్ధి యోగం గురించి చూసాము. ఇక్కడ ఇప్పుడు 54 నుంచి 72వ శ్లోకం వరకు స్థితప్రజ్ఞుడు యొక్క లక్షణాలు, స్థితప్రజ్ఞత అన్నది చూస్తాం. స్థితప్రజ్ఞుడు అంటే అన్ని సమయాల్లో కూడా ఒకే రకంగా ఉండగలిగిన వాళ్ళు అని చెప్పి అర్థము. అంటే సుఖ దుఃఖాలలో కూడా ఒకే రకంగా చలించకుండాను, శత్రువునైనా మిత్రువునైనా సమంగా చూసేవాళ్ళు, ఇలాంటి వాళ్ళను స్థితప్రజ్ఞులు. ఈ స్థితప్రజ్ఞుల యొక్క లక్షణాలను ముందు ముందు అధ్యాయాల్లో ఇంకా చాలా వివరంగా చూస్తాము. ఇప్పుడు క్లుప్తంగా స్థితప్రజ్ఞత అంటే ఏమిటి అన్నది చూస్తాము. యదా సంహరతే చాయం కూర్మోంగానీవ సర్వశా ఇంద్రియాణీంద్రియార్థేభ్యా తస్య ప్రజ్ఞా ప్రతిష్ఠిత. సో తాబేలు అవయవాలను తన ఈ షల్ లోపలికి ఎలా అయితే ముడుచుకుని లోపలికి తీసుకువెళ్ళిపోతుందో అలాగే ఈ చుట్టూ మన కళ్ళ ముందు కనిపించే ఈ భౌతిక ప్రపంచపు ప్రలోభాలు, మనకు ఈ సుఖాలన్నీ మనని ప్రలోభ పెడుతూ ఉంటాయి. ఈ విషయాలన్నీ భౌతిక ప్రపంచ విషయ సుఖాలు అంటే కంటి ముందు కనిపించే ఈ వస్తువులు ఇవన్నీ అన్నమాట మనల్ని ఎలా ప్రలోభ పెడతాయి, అది కావాలి ఇది కావాలనే ప్రలోభానికి గురి చేస్తాయి. సో ఎవరైతే ఈ విషయ సుఖాలు కంటి ముందు కనిపించే వీటన్నిటి నుంచి దృష్టిని లోపలకు మరల్చుకుని మన ఇంద్రియాలు వాటి ద్వారా ఎఫెక్ట్ అవ్వకుండా లోపలికి మరల్చుకోగలుగుతామో, నిగ్రహించుకోగలుగుతామో వాళ్ళని స్థితప్రజ్ఞులు అంటారు అని చెప్పేసి చెప్తున్నారు. ఎవరైతే ఇంద్రియ ప్రలోభానికి గురి కాకుండా ఉండగలరో వాళ్ళు స్థితప్రజ్ఞులు. అంటే తాబేలు గనక ఈ అవయవాలన్నీ లోపలికి ఎలా తీసుకువెళ్ళిపోయి అలా చేసుకుని ఉంటుందో, ఇంద్రియాలన్నిటినీ కూడా అలా మనము క్లోజ్ చేసేసినట్టుగా చేసేసి వాటి వల్ల మనం ఏమీ ఎఫెక్ట్ అవ్వకుండా ఉంటే వాళ్ళు స్థితప్రజ్ఞులు. ధ్యాయతో విషయాన్ పుంసా సంగస్తేషూపజాయతే సంగాత్ సంజాయతే కామా కామాత్ క్రోధోభిజాయతే. తర్వాత ఈ ఇంద్రియ విషయాల గురించి మనం వాటి ప్రలోభానికి గురైతే ఏం జరుగుతుంది అన్నది ఇక్కడ చూస్తున్నాం. ఎప్పుడు ధ్యాయతో విషయాన్ పుంస, ఎప్పుడు ఈ మన చుట్టూ మన కళ్ళ ముందు కనిపించే ఈ వస్తువులు వీటన్నిటి ఈ మోజులో కనుక మనం పడిపోతే అప్పుడు ఏం జరుగుతుంది, వాటి గురించి ఆలోచిస్తే వాటి మీద ఆసక్తి, ఇంట్రెస్ట్ ఎక్కువ అవుతుంది. ఇంకా ఫర్ ఎగ్జాంపుల్ ఏదైనా మనం వస్తువు చూస్తాము, మీ ఇంటికి సంబంధించినది అవ్వనివ్వండి లేదా మన ఒంటికి సంబంధించినది అవ్వనివ్వండి, ఏదైనా మనకి ఇష్టమైనది, లేదా ఒక ఫోన్ అవ్వనివ్వండి లేదా ఒక వస్తువు అవ్వనివ్వండి, నగ అవ్వనివ్వండి, చీర అవ్వనివ్వండి, షర్ట్ అవ్వనివ్వండి, ఏదైనా సరే ఏదైనా మీకు నచ్చింది చూస్తే నచ్చిందంటే దాని గురించి ఆలోచిస్తూ ఉంటాము. దాని గురించే కనుక ఆలోచించామంటే ఏం జరుగుతుంది, దాని మీద ఇంకా ఇంకా ఆసక్తి పెరుగుతుంది. అది కావాలి కావాలి అని తర్వాత కోరిక పెరుగుతుంది. సో విషయాలు మన కంటి ముందు కనిపించేటటువంటి వస్తువులు, విషయాలంటే ఇక్కడ వస్తువులు అనుకోండి, ఈ భౌతిక ప్రపంచానికి సంబంధించిన ఈ వస్తువులు భౌతికంగా మనం చూసేవన్నీ అవి
చూస్తే నచ్చుతాయి. వెంటనే దాని గురించి ఆలోచన గనక ప్రారంభించాము, ఇంకా దాని మీద ఆసక్తి పెరుగుతుంది. దాన్ని ఇది ఇలా ఉంది, అది అలా ఉంది, ఈ ఫోన్ బాగుంది, దీనికి ఎక్కువ ఫీచర్స్ ఉన్నాయి, ఇది పెద్దగా ఉంది, మనకు బాగా కనపడుతుంది, ఇవన్నీ ఆలోచించిన కొద్దీ దాని మీద ఆసక్తి ఎక్కువ అవుతుంది. ఆ ఆసక్తి ఎక్కువయ్యేసరికి చివరికి అది కావాలి అనేటటువంటి కోరిక కలుగుతుంది. ఈ కోరిక అనేది కలిగితే అన్నిటికీ కూడా కోరికే మూలము. అన్ని చెడు లక్షణాలకి మూలం అనేది కోరికే. ఈ కోరిక కోపాన్ని కలిగిస్తుంది. ఎందుకు? అది రాకపోతే చిరాకు, అది గనక మనకు రాకుండా వేరే వాళ్ళకు వస్తే అసూయ, దాని పట్ల ద్వేషము, ఈ దుర్గుణాలన్నీ కూడా మూల కారణం కోపమే. సో కోపం కాదు, కోరిక వచ్చింది అంటే అది కోపానికి దారితీస్తుంది. కామాత్ క్రోధోభిజాయతే. ఈ కామం అంటే కోరిక అనేది క్రోధాన్ని కలుగజేస్తుంది, కోపాన్ని కలుగజేస్తుంది అని చెప్పి ఇక్కడ చెప్తున్నారు. సో ఈ ఇంద్రియ విషయాలు, బయటికి కనిపించే ఈ ప్రాపంచిక సుఖాలన్నీ కూడా మనం ఆలోచించామంటే వాటి మీద మనకు ఆసక్తి, ఇంట్రెస్ట్ ఎక్కువైపోతుంది. ఇంట్రెస్ట్ పెరగగానే అది కావాలి అనే కోరిక పెరిగిపోతుంది. కోరిక పెరగగానే కోపం కూడా వస్తుంది అని చెప్పి ఈ శ్లోకాలు చెప్తున్నారు. ఈ నెక్స్ట్ శ్లోకాలో కంటిన్యూయేషన్ అన్నమాట. క్రోధోద్భవతి సమ్మోహాత్ స్మృతి విభ్రమ, స్మృతిభ్రంశాత్ బుద్ధినాశాత్ ప్రణశ్యతి. సో క్రోధం వచ్చిందంటే, కోపం వచ్చిందంటే సమ్మోహం వస్తుంది. అంటే ఒకలాంటి మోహం, మైకం అనుకోండి. ఇంకా ఆ కోపంతో మన వాళ్ళు పిచ్చి కోపం అంటూ ఉంటారు. అంటే మనకి ఆలోచన జ్ఞానం కూడా నశించవచ్చు. ఈ క్రోధంతో అలాంటి మోహం వస్తుంది. ఆ సమ్మోహాత్ స్మృతి విభ్రమ. ఇలాంటి మోహం వచ్చినప్పుడు స్మృతి విభ్రమ, మైండ్ కూడా సరిగ్గా పనిచేయదు. స్మృతి భ్రంశాత్ బుద్ధినాశో. అలా స్మృతి కూడా భ్రంశమైనప్పుడు ఏమవుతుంది? బుద్ధి కూడా నాశనం అవుతుంది. బుద్ధినాశాత్ ప్రణశ్యతి. బుద్ధి పోతే మనిషే నశించటం అయినంత పని అవుతుంది. ఈ కోపంతో ఎలా అయిపోతామన్నది ఈ చిత్రంలో చూపిస్తున్నాము. సో ఆ కోపం మనిషికి అంత రీజనింగ్ కెపాసిటీ అంతా కూడా పోయేటట్లు చేస్తుంది. క్రోధాద్భవతి. అంటే ఇక్కడ ముందు శ్లోకంలో ఎలా మనకి కోపం అనేది వస్తుంది అన్నది చూపించారు. అంటే ఈ విషయ సుఖాల మీద మనకు మోజుతో, ఆసక్తితో కోరిక కలుగుతుంది. ఆ కోరిక గనక మనం తీర్చుకోలేకపోతే కోపం వస్తుంది. కోపం వస్తే ఏం జరుగుతుంది? ఈ సమ్మోహం వచ్చేస్తుంది. ఆ సమ్మోహంతో స్మృతి విభ్రమ, రీజనింగ్ కెపాసిటీ కోల్పోతాము. అది పోయినప్పుడు బుద్ధి పోతుంది. బుద్ధి పోతే మనిషే పోవటం జరుగుతుంది. అంటే బుద్ధి లేని మనిషి ఇంకా ఉన్నప్పటికీ ఉపయోగం ఏమిటి అని చెప్పేసి దాని యొక్క అర్థం. సో కోపం అనేది ఎంత ఏ రకమైనటువంటి నాశనానికి దారితీస్తుందో ఈ శ్లోకంలో చెప్తున్నారు. అపూర్వమానం 70వ శ్లోకం. ఇది పెద్ద శ్లోకము. ఇది అపూర్వమానం అచలా ప్రతిష్టం, అపూర్వమానం అచలా ప్రతిష్టం, సముద్రమాపా ప్రవిశంతి యద్వత్, తద్వత్ కామాయం ప్రవిశంతి సర్వే, సశాంతిమాప్నోతి న కామకామి. అంటే నిరంతరం నిండుతూ ఉన్నప్పటికీ కూడా చలించకుండా సముద్రం ఎలా అయితే అలాగే పారుతూ ఉంటుందో, అంటే నదులన్నీ వచ్చి ఎప్పుడు కలుస్తూనే ఉంటాయి, అయినప్పటికీ అలా నిరంతరం పారుతూనే ఉంటుంది సముద్రం. అలాగే ఎవరైతే ఈ కోరికలన్నీ మనలో వస్తున్నా కూడా వాటిని అణిచిపెట్టగలుగుతామో వాళ్ళే శాంతిని పొందుతారు. భౌతిక సుఖాలకు బానిసైన వాళ్ళకి మోక్షం అనేది లేదు అని చెప్పి ఈ శ్లోకానికి అర్థం. సో కోరికలన్నీ కూడా మనం అణిచిపెట్టగలిగితే మనం శాంతిని పొందుతాము. వాటిని పెంచుకోకుండా అణుచుకోవటానికి ప్రయత్నిస్తే శాంతి దొరుకుతుంది. కానీ వాటికి బానిసలు అయిపోయామంటే ఇక మనకి మోక్షం అనేది లేదు అని చెప్తున్నారు. ఆ తరువాత
ఈ స్థితప్రజ్ఞ సమాధి అన్న విషయం ఒకసారి ఇక్కడ మళ్ళీ లాస్ట్లో ఏమిటి అన్నది చూద్దాం. ఏషా బ్రాహ్మీ స్థితి పార్థ నైనాం ప్రాప్య విముహ్యతి స్థిత్వా స్యాం అంతకాలేపి బ్రహ్మ నిర్వాణమృచ్చతి. సో ఇలా బ్రహ్మజ్ఞానం పొందిన వాడి దృష్టి ప్రపంచ విషయాల మీదకి మళ్ళదు. సో ఎలాగూ అంటే కోరికలు అణుచుకోగలిగిన వాడు ఇలాంటి వాళ్లకు బ్రహ్మజ్ఞానం పొందుతారు. వాళ్ళ దృష్టి ప్రపంచ విషయాల మీదకు మళ్ళదు. మరణ సమయంలో కూడా ఈ వివేకంతో స్థిరంగా ఉన్న వ్యక్తి జనన మరణ చక్రం నుంచి విముక్తి పొంది ఆ భగవంతుని దివ్యధామానికి చేరుకుంటారు. స్థిత్వాస్యామంతకాలేపి చివరిలో ఇదే జ్ఞానంతో ఉంటే స్థిరంగా బ్రహ్మ నిర్వాణం రుచ్చతి, వాళ్లకు మోక్షం అనేది తప్పకుండా లభిస్తుంది అని చెప్పి ఇక్కడ మనకు చెప్తున్నారు. ఇది ఆఖరి శ్లోకము. సో ఈ విషయాలన్నీ కూడా ముందు ముందు వివరంగా ఒక్కొక్క అధ్యాయంలో మనము చదువుతాము. సో ఆ స్థితికి మనము ఈ కలియుగ ధర్మాన్ని అనుసరించి ఈ భగవన్నామస్మరణతో మనము ఆ స్థితికి వెళ్ళటానికి ప్రయత్నించవచ్చు. ఎందుకు అంటే కలియుగ ధర్మమే అది. మనకి ఇంతకుముందు చెప్పినట్టు సత్యయుగంలో తపస్సులు, త్రేతాయుగంలో యజ్ఞాలు, ద్వాపర యుగంలో అర్చనలు, ఇవన్నీ చేస్తే ఒక్కొక్క యుగానికి ఒక్కొక్క ధర్మం పెట్టారు మోక్ష మార్గానికి. కలియుగంలో నామస్మరణే భగవన్ మోక్షానికి దారి అని చెప్పి. సో మనం భగవన్ నామస్మరణ అది ఏ వయసు నుంచి అయినా సరే చేయటం ప్రారంభించామంటే ఆ మార్గంలో పడే అవకాశం మనకు కలగాలి అంటే మనం ఆ మార్గాన్ని ప్రారంభించాలి. ఈ యొక్క చాప్టర్లో మనం ఏం చదివాము ఈ అధ్యాయంలో ముఖ్యమైనవి అంటే మనము శరీరం కాదు ఆత్మ అన్నది నంబర్ 1 పాయింట్, అది గుర్తుంచుకోవాలి. రెండవది సుఖ దుఃఖాలనేవి వస్తూ పోతూ ఉంటాయి, ఏది కూడా నిత్యం కాదు. మూడవది భగవంతుడికి శరణాగతి అవ్వటము. ఆ తరువాత ఎప్పుడు భగవన్నామస్మరణ చేయటము. ఈ విషయాన్ని మనం ఇక్కడ తెలుసుకున్నాము. మన ఆత్మకు ఆహారం ఏది అంటే భగవన్నామస్మరణ. అది కూడా మనం పంజరాన్ని అంటే మన శరీరాన్ని పోషించి లోపలున్న పక్షికి ఏమి పెట్టకపోతే ఎంత అర్థం లేదో, అలాగే మనం పైకి శరీరానికి ఆహారాన్ని సప్లై చేస్తూ లోపల భగవన్నామస్మరణ మన ఆత్మ సాక్షాత్కారానికి ప్రయత్నించకపోవటం కూడా అంతే దాంతో పోల్చవచ్చు అని చెప్పి ఇందాక మనం ఆ బొమ్మలో చూసాము. సో ఆత్మ సాక్షాత్కారానికి ఏం కావాలి అంటే మనకి భగవన్నామస్మరణ అవసరము. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఇతి షోడశకం నామనం కలికల్మషనాశకం నాతః పరతరూపాయ సర్వవేదేషు దృశ్యతే. సో హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సకల వేదాలన్నీ వెతికినా కలియుగ విషపూరిత ప్రభావాలను రూపుమాపటానికి 16 పేర్లు కలిగిన ఈ హరే కృష్ణ మహామంత్ర జపం కన్నా వేరే తరోపాయము కానరాదు అని కలిసంతరణ ఉపనిషత్తులో పేర్కొన్నారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురుం. హరే కృష్ణ. సో ఇప్పుడు మనము నిన్నలాగా ఒక చిన్న పోల్ ఈ టెస్ట్ గురించి ఈ క్లాస్లో మనం చదివిన దాని గురించి చూద్దాము. ఏదో పోల్ రావటానికి కొంచెం ప్రాబ్లంగా ఉంది. సో అది బహుశా ఈరోజు మరి కుదిరేటట్టుగా లేదు. కారణం చూడాలి. మనకి పోల్ ఏదో కొద్దిగా ప్రాబ్లంగా ఉంది కాబట్టి ఈరోజు పోల్ పెట్టలేకపోవచ్చు మనం.
ఓకే, హరే కృష్ణ వచ్చింది. సో సెకండ్ చాప్టర్కి ఈ పోల్, ఇది కూడా ఇంగ్లీష్లో ఉన్నది. ఫస్ట్ 3 పోల్స్ ఇంగ్లీష్లోనే ఉన్నాయి, బట్ మీనింగ్స్ ఒకసారి చూద్దాం తెలుగులో, ఆ తర్వాత మీరు ఆన్సర్ చేయడానికి ట్రై చేయొచ్చు. సో అందరికీ హరే కృష్ణ మాతాజీ. శ్రీదేవి మాతాజీ, పోల్ కనిపిస్తోంది కదా సుచరిత? కనిపిస్తుంది మాతాజీ. ఓకే, హరే కృష్ణ, ధన్యవాదాలు మాతాజీ. సో ఈ పోల్ మొదటి ప్రశ్న, అర్జునుడు దేని గురించి నిశ్చయం తీసుకోలేకపోయాడు, అర్జున వాజ్ అన్డిసైడెడ్ అబౌట్ వాట్ అన్నది. దానికి ఆన్సర్స్ వాళ్ళ బంధుమిత్రుల్ని చంపాలా వద్దా అని, లేదంటే ఈ పాపమా అన్నది, తర్వాత ఇది నా బాధ్యతేనా అన్నది, ఆ తర్వాత పైవన్నీ అన్నది. సో ఇవి కారణాలు. తర్వాత రెండవది దేహినోస్మిన్ యథా దేహే అంటే ఏమిటి అంటే, ఈ దాని అర్థం ఏమిటి అంటే, ఈ ఆత్మ ఈ శరీరం ఎన్నో దశలు మారటం చూస్తూ ఉంటుంది అని. ఫస్ట్ ఆప్షన్. సెకండ్ ఆప్షను శరీరం ఆత్మ మారటాన్ని చూస్తూ ఉంటుంది అని చెప్పేసి రెండవ ఆప్షన్ ఇచ్చారు. మూడవ ఆప్షన్ మనస్సు శరీరం కూడా ఆత్మ మారటం చూస్తూ ఉంటుందని. నాలుగవది మనస్సు ఈ శరీరం మారటం చూస్తూ ఉంటుంది అని చెప్పి నాలుగవది. వీటిల్లో కరెక్ట్ ఇది. మూడవ ప్రశ్న భగవంతుడి యొక్క 6 లక్షణాలు ఏమిటి అన్నది. అంటే భగవంతుడు పుట్టుక, పెరగటము అవన్నీ మొదటి ఆప్షను. రెండవది సర్వసంపన్నుడు, సర్వశక్తిమంతుడు, కీర్తిమంతుడు, సౌందర్యవంతుడు అందరిలోకి, అవన్నీ రెండవది. మూడవది వాసన, చూపు, వినటము, తర్వాత టేస్ట్, టచ్, స్పర్శ, మైండ్ అని చెప్పేసి చెప్తున్నారు. నాలుగవది భూమి, అగ్ని, నీరు, ఆకాశము, బుద్ధి అని చెప్తున్నారు. భగవంతుని యొక్క 6 లక్షణాలు ఏమిటి అన్నది ఈ ప్రశ్న. ఈ తర్వాత సూర్యుడి యొక్క 3 లక్షణాలు అంటే ఏమిటి అంటే, సోలార్ ఎక్లిప్స్, ఉత్తరాయణము, దక్షిణాయనము అన్నది మొదటి ఆప్షను. రెండవది సింహరాశి, సూర్యవంశం, కృత్తిక. మూడవది సూర్యకాంతి, సూర్యబింబము, సూర్యదేవుడు అన్నది. 4 పైవేవి కాదు. ఐదవ ప్రశ్న క్షుద్రం హృదయ దౌర్బల్యం అనే మాటకు అర్థం ఏమిటి అంటే, హార్ట్ ఫెయిల్యూరు, కార్డియోమయోపతి, తర్వాత హృదయం యొక్క బలహీనత అన్నది, ఆ తర్వాత మయోకార్డియల్ ఫైబ్రోసిస్ అని 4 ఆప్షన్స్ ఇచ్చారు. ఆరవ ప్రశ్న ధర్మ సమ్మూఢ చేత అనేటటువంటి పదానికి అర్థం ఏమిటి 2.7 శ్లోకంలో. అంటే ధర్మాన్ని మన సొంత అవసరాల కోసం ఉపయోగించకూడదు అని. రెండోది బాధ్యత గురించి అయోమయ స్థితిలో ఉండటము, బాధ్యత ఏదైంది తెలియకుండా ఉండే స్థితిలో ఉండటం. మూడవది ఉపధర్మ. 4 పరధర్మ అని 4 ఆప్షన్స్ ఇచ్చారు. ధర్మ సమ్మూఢ చేత అంటే వీటిల్లో ఏది కరెక్ట్ ఆన్సర్. తర్వాత 7వ ప్రశ్న ఇది ఆత్మ యొక్క సైజు ఏమిటి అన్నది. సో 1 యోజనంలో 100వ వంతని, 2 మన కేశ అగ్రంలో అంటే మన వెంట్రుక చివరిలో ఉన్న చిన్న భాగంలో 10,000వ వంతు అని చెప్పి, 3 భూమి సూర్యుడికి భూమికి మధ్య ఉన్నటువంటి దూరంలో
1,000,000 వంతు అని చెప్పేసి, 4 మన యొక్క బొట్టన వేలుకి ఆ తర్వాత మన చివరి వేలుకి ఉన్నటువంటి డిస్టెన్స్లో ఒక ఎంత ఉంటుందో, అంటే మన జాన అంటాం కదా మనం, 9 అంగుళాలు అని చెప్పి 4వ ఆన్సర్. ఈ 4ట్లో ఆత్మ సైజులో ఏది కరెక్ట్ అయిన ఆన్సరో అడుగుతున్నారు. ఎనిమిదవ ప్రశ్న, మెటీరియల్ అంటే మన యొక్క భౌతిక ప్రపంచపు మాయ అనేది దేంతో పోల్చవచ్చు అంటున్నారు. అగ్నితో కప్పబడినటువంటి పొగచే కప్పబడిన అగ్ని, తర్వాత ఒక మునిగిపోయే వాడి యొక్క డ్రెస్ లాగాను, వాళ్ళ వస్త్రాల్లాగాను, తర్వాత ఒక రాక్షసుణ్ణి చంపటము, తర్వాత పైవన్నీ అని దీనికి ఆప్షన్స్ ఇచ్చారు. అర్జున రియలైజెస్ హీస్ కన్ఫ్యూజ్డ్. ఎందుకని అర్జునుడు తను అయోమయ స్థితిలో ఉన్నాడు అనేది ఎట్లా తెలుసుకున్నాడు అర్జునుడు? అంటే ఎందుకు అర్జునుడు ఇలా అయోమయ అవస్థలో పడ్డాడు అన్నది ఈ ప్రశ్న. దానికి ఏంటంటే, బికాజ్ బ్రాహ్మణుల్లాగా అతను వ్యవహరించటం వల్ల, లేకపోతే హృదయ దౌర్బల్యం వల్ల, లేకపోతే ప్రేమ వల్ల, లేకపోతే ఆయన యొక్క అనారోగ్యం వల్ల. లాస్ట్ క్వశ్చన్, fill in the blanks. By contemplating the dash, one develop. ఈ డాష్ విషయాలు ఆలోచించటం వల్ల మనకు ఈ బంధాలు, తర్వాత కామము, కోపము, మోహము, ఆ తర్వాత స్మృతి భ్రంశ ఇవన్నీ కలుగుతాయి. కలిగినప్పుడు ఏమి పోతుంది? ఈ డాష్ పోతాయి. అప్పుడు మనిషే నాశనం అవుతాడు అని చెప్పేసి చెప్తున్నారు. దానికి ఆ డాష్ల్లో ఏం పెట్టాలి అనేది మొదట ఇంపర్సనల్ ఫామ్, ఇంటెలిజెన్స్, మెమరీ, ఆ తర్వాత రెండవది ఇంద్రియ విషయాలు, తర్వాత బుద్ధి, తర్వాత స్మృతి, ఆ తర్వాత బుద్ధి అన్నది. మూడవది ఇంద్రియ విషయాలు, ఆ తర్వాత చైతన్యము, ఆ తర్వాత వైరాగ్యము. 4 నిరాకార బ్రహ్మము, అబ్సల్యూట్ అంటే పరిపూర్ణత్వము, చైతన్యము అని 4 ఆప్షన్స్ ఇచ్చారు. ఒక్కొక్క ఆప్షన్లో 3 ఆన్సర్లు ఉన్నాయి, 3 బ్లాంక్స్కి సరిపడేటట్లుగా. సో ఏ ఆన్సర్స్ కరెక్ట్ ఆ బ్లాంక్స్ కన్నది చూడాలి. సో ఒక 20% ఇప్పటి వరకు ఆన్సర్ చేశారు. ఇంకొక ఫ్యూ మినిట్స్లో ఆన్సర్స్ చెప్దాము. ఈ లోపల ఎవరైనా ఏదైనా ప్రశ్న ఉంటే చూడొచ్చు. క్లాస్ ఎప్పుడు? హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. చిన్న క్వశ్చన్ ఉంది, మాకు అడగచ్చా? చిన్న ప్రశ్న ఉంది, అడగవచ్చా? అడగండి. చెప్పారు కదా మాతాజీ, ఈ చాప్టర్ లో మీరు చెప్పారు కదా, శరీరము మరియు ఆత్మ కోసం చెప్పారు కదా, దానికోసం చిన్న సందేశం అడగచ్చా? అంటే మనం చనిపోతాం కదా మాతాజీ. ఇప్పుడు మనం చనిపోయిన తర్వాత ఏంటంటే మనకి చాలా మంది ఏమంటారంటే, ఇప్పుడు మనం చనిపోయిన తర్వాత ఆత్మలు తిరుగుతూ ఉంటాయి అని చెప్తారు కదా మాతాజీ. మనకి ఎక్కడ కూడా ఏ గ్రంథంలో కూడా అట్లా చెప్పలేదు కదా. అంటే మన కృష్ణుడు ఎక్కడ చెప్పలేదు, మహాభారతం, భాగవతంలో ఎక్కడ చెప్పలేదు. కొంచెం డిస్టర్బెన్స్ లాస్ట్లో వచ్చింది. మీరు అడిగేది అలా తిరుగుతూ ఉండటం అనేది ఏ గ్రంథంలో చెప్పలేదు అంటున్నారు, అంతేనా ప్రభుజీ? అవును మాతాజీ, అవును. అంటే తిరుగుతూ ఉండటం అంటే ఆత్మ వేరే శరీరంలోకి వెళ్తుంది అని ఇక్కడ మనకు ఖచ్చితంగా భగవంతుడు ఇక్కడ చెప్తున్నారు.
సో అంతేకాని అట్లా ఎయిమ్లెస్గా తిరగటం అనేది ఉండదు. మనం పుణ్యం అనేది చేస్తే స్వర్గానికి వెళ్తాము, అక్కడ మన పుణ్యం అంతా అయిపోయే వరకు ఉండి మళ్ళీ భూమి మీదకి వస్తాం. అలాగే పాపం అనేది చేస్తే నరకం, స్వర్గం ఎక్కడికి వెళ్ళాలో అక్కడికి వెళ్ళి మళ్ళీ తిరిగి భూమి మీదకి వస్తాం. ఎప్పుడు ఈ జనన మరణ చక్రం జరుగుతూనే ఉంటుంది. అయితే మధ్యలో వెళ్ళాల్సిన చోటుకు వెళ్తాము, మళ్ళీ తిరిగి వస్తాము. కాకపోతే ఫైనల్గా మనకు ఈ చక్రం నుంచి తప్పించుకునే మార్గం ఏమిటి అంటే మోక్షము. ఆ మోక్షం మనకు ఆత్మ సాక్షాత్కారం అంటే భగవంతుడి దగ్గరికి వెళ్ళటం అన్ననివ్వండి, మోక్షం అన్ననివ్వండి, అన్నీ కూడా ఒకటే, జనన మరణ చక్రం నుంచి బయటపడటం. సో అది మనకు లభించిన రోజు ఇక ఇవేవి కూడా ఉండవు. ఓకే మాతాజీ, హరే కృష్ణ. హరే కృష్ణ మాతాజీ, హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే. సో ఏదైనా ప్రశ్న ఉంటే హ్యాండ్ రేస్ చేయొచ్చు, లేదంటే ఆల్మోస్ట్ 55% ఆన్సర్ చేశారు. సో పోల్ ఆన్సర్స్ ఇక్కడ ఎండ్ చేసి ఆన్సర్స్ చూద్దాము. ఇది రిజల్ట్ షేర్ చేస్తాను. సో 55% కంప్లీట్ చేశారు. సో మొదటి ప్రశ్న, అర్జునుడు దేని వలన ఏ విషయం ఎందుకని నిశ్చయం చేసుకోలేకపోయాడు, ఏం చేయాలో అన్నది ఎందుకని నిర్ణయించుకోలేకపోయాడు అంటే పైవన్నీ అన్నది కరెక్ట్ ఆన్సర్. ఎందుకంటే పైవన్నీ కూడా కరెక్టే కాబట్టి, అంటే వాళ్ళందరినీ చంపాలా, తర్వాత ఇది పాపం కదా అని చెప్పేసి అతనికి డౌట్ వచ్చింది కాబట్టి పైవన్నీ అన్నది కరెక్ట్ ఆన్సర్. రెండవది 71% కరెక్ట్ పెట్టారు, వెరీ గుడ్. సెకండ్ది దేహినోస్మిన్ యదా దేహే అన్న మాటకు అర్థం ఏమిటి అంటే ఏ కరెక్ట్ ఆన్సర్. ఈ మన యొక్క ఆత్మ మన శరీరం రకరకాల స్టేజెస్లో వెళ్తూ ఉండటం చూస్తుంది అన్నది కరెక్ట్. 69% కరెక్ట్ పెట్టారు, వెరీ గుడ్. నెక్స్ట్ భగవంతుడి యొక్క 6 లక్షణాలు ఏమిటి అంటే రెండోది కరెక్ట్ ఆన్సర్. ఏది చాలామంది అగ్ని, నీరు, వాయువు ఇది పెట్టారు, ఇవి పంచభూతాలు, అవి భగవంతుడి అంశలే, అందరం భగవంతుడి అంశలే. కానీ భగవంతుడి యొక్క లక్షణాలు అంటే భగవంతుడు ఏమిటి, ఆయన లక్షణాలంటే ఆయన సర్వశక్తి సంపన్నుడు, సర్వ ఐశ్వర్యవంతుడు, అన్ని రకాల కీర్తి ఉన్నవాడు, సౌందర్యం ఉన్నవాడు, అన్ని జ్ఞానవంతుడు, వైరాగ్యవంతుడు, అన్నీ కూడా భగవంతుడికి ఆ సంపదలు 6 ఉన్నాయి. అది రెండవది, అది కరెక్ట్ ఆన్సరు. తర్వాత నాలుగవది ఈ సూర్యుడి యొక్క 3 లక్షణాలు ఏమిటి అంటే మూడవది రైట్ ఆన్సర్. ఏది సన్షైన్ అంటే మన సూర్యకాంతి, సూర్యబింబము, ఆ తర్వాత సూర్యదేవుడు, ఆ 3 కూడా సూర్యుడి యొక్క లక్షణాలు, సూర్యుడి యొక్క లక్షణాలని చెప్పుకోవచ్చు. సో అది 43% కరెక్ట్ ఆన్సర్ పెట్టారు. ఉత్తరాయణ దక్షిణాయన అది కాదు, అంటే సూర్యుడు అన్న తర్వాత మనకేం కనిపిస్తుంది, సూర్యకాంతి, సూర్యబింబము, ఆ తర్వాత అసలు సూర్యుడు. సో అది కరెక్ట్ ఆన్సర్, సి. 5వ ప్రశ్న, క్షుద్రం హృదయ దౌర్బల్యం అంటే అర్థం ఏమిటి అంటే బలహీనత అనేది, పెట్టి వీక్నెస్ ఆఫ్ అంటే హృదయ బలహీనత అన్నది రైట్ ఆన్సర్, సి. 63% కరెక్ట్ పెట్టారు. 7వ ప్రశ్న, మన యొక్క ఆత్మ యొక్క సైజు ఏమిటి, పరిమాణం ఏమిటి అంటే మన ఆత్మ మన కేశాగ్రంలో అంటే వెంట్రుక చివరిలో ఆ చిన్న భాగంలో 10,000వ వంతు సైజులో ఉంటుంది, అంత చిన్నదన్నమాట ఆత్మ. సో ఇది బి రైట్ ఆన్సరు, 39% పెట్టారు. 8th క్వశ్చను, మెటీరియల్ ఈ భౌతిక ప్రపంచంలో దీనిని భౌతిక ప్రపంచాన్ని దేనితో పోల్చారు ఈ మాయను అంటే ఇది
బి దీనికి రైట్ ఆన్సర్ బి యాక్చువల్లీ. మునిగిపోయే వాడి యొక్క వస్త్రం లాంటిది అని చెప్పేసి, అంటే అది ఈ భౌతిక ప్రపంచ మాయ అటువంటిది అని చెప్పి చెప్తున్నారు. 9వ ప్రశ్న, అర్జునుడు దేనికి ఆయన యొక్క ఈ దృఢత్వాన్ని కోల్పోయి ఇలా బలహీనుడైపోయాడు అంటే ఆయన యొక్క కరుణ వలన అన్నది రైట్ ఆన్సర్. 63% కరెక్ట్ పెట్టారు. తర్వాత ఏ విషయాన్ని ఆలోచిస్తూ ఉంటే అంటే ఈ ఇంద్రియ విషయ భోగాల గురించి మనం ఆలోచిస్తూ ఉంటే మనకప్పుడు వాటి మీద ఆసక్తి, ఆ తర్వాత కోరిక వల్ల కోపం వల్ల మోహం తర్వాత మనకి స్మృతి భ్రంశము, ఆ తర్వాత బుద్ధి నాశనం అవుతుంది. సెన్స్ ఆబ్జెక్ట్ ఆఫ్ సెన్సెస్, మెమరీ, ఇంటెలిజెన్స్ ఈజ్ లాస్ట్, దెన్ వన్ ఫాల్స్ డౌన్. సో ఇది బి అన్నది రైట్ ఆన్సర్. 55% కరెక్ట్ పెట్టారు. వెరీ గుడ్. సో అది ఈరోజు పోల్ యొక్క ఆన్సర్స్. మీరు ముఖ్యంగా గుర్తుంచుకోవాల్సిన విషయం, ఇది క్విజ్ కాదు. మీకు క్విజ్ అనేది వాట్సాప్ గ్రూప్లో పెడతారు. సో ఆ క్విజ్ మీరు చేయాలి. ఇది కేవలం మన క్లాస్లో అవగాహన కొరకు మాత్రం మనం చూసేటటువంటిది. సో ఆ విషయాన్ని ఒకసారి గుర్తుంచుకోండి. మీరు క్విజ్ అనేది ఎప్పుడు కూడా వాట్సాప్ గ్రూప్లోనే వస్తుంది. హరే కృష్ణ. సుభాష్. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, చెప్పండి. ఇది ఒక్క సందేహం మాతాజీ. ఇది మనము చాంటింగ్ చేసినప్పుడు హరే కృష్ణ అని ఫస్ట్ చెప్పి మళ్ళీ హరే రామ అని తర్వాత చెప్తారు కదా, అది అంటే ఫస్ట్ రాముడి అవతారం అయినాక కృష్ణుడి అవతారం ఉంది కదా, మరి కృష్ణుడిని ఎందుకు ముందు చెప్తాం మనము? అంటే కృష్ణావతారమే పూర్ణావతారము. కృష్ణావతారమే అన్ని అవతారాల్లోకి పూర్ణావతారం అని చెప్పేసి చెప్తాము. మీకు ముందు ఈ గోలోక చాట్లో వాటిలో కూడా కనిపిస్తుంది. కృష్ణుడు ఆ రకంగా ఆయన అవతరించి అన్ని లక్షణాలు ఈ అవతారంలో చూపించారు. సో మనకు మామూలుగా రామనామం ఎంతో మహత్తరమైనటువంటిది. అన్ని భగవన్నామాలు మహత్తరమైనటువంటివే. రామనామము ఎంతో మహత్తరమైనది అంటాము. ఈవెన్ సహస్రనామ తత్తుల్యం రామనామ వరాననే అంటే 1000 విష్ణునామాలు ఒక్క రామనామంతో సమానం అంటాం. మరి దేనికి? విష్ణువే అసలు అవతారం అని కూడా అంటూ ఉంటారు కదా. అలా మనకు పురాణాలు కొన్ని చెప్తాయి. ఆ రామనామాలలో కూడా కొంత తేడాలు ఉంటాయి. సో 1000 విష్ణునామాలు ఒక రామనామం అయితే 3 రామనామాలు ఒక కృష్ణనామం అని చెప్తారు. సో ఈ మంత్రాన్ని చైతన్య మహాప్రభు ఆ రకంగా రూపొందించారు. సో మనం అది అలా ఫాలో అవుతున్నాం. హరే కృష్ణ. ఓకే అండి, ధన్యవాదాలు మాతాజీ. ఇంకొక డౌట్ ఏం లేదు, ఇది పోల్ మీరు ఇస్తున్నారు కదా డైలీ, అది వాట్సాప్ లో కానీ మీకు పంపించారంటే మేము వింటాము, మళ్ళీ తర్వాత కొన్ని రోజులకి మర్చిపోతాం. అది చూసారనుకోండి, మేము ఎంత నేర్చుకున్నాము అనేది రీకలెక్ట్ చేయడానికి ఉంటుంది కదా. అది పోల్స్ యూజువల్ గా పెట్టం మాతాజీ. మీకు క్విజ్ మాత్రం దాంట్లో పోస్ట్ చేస్తాం. పోల్ ఇది కానీ ఇది పోస్ట్ చేసేది కాదు మాతాజీ. ఇది యూజువల్ గా జస్ట్ క్లాస్ లోనే పెడుతూ ఉంటాము. సో మీరు ఏదైనా ఉంటే ఇక మీరు నోట్ చేసుకోవటానికి వీలైతే నోట్ చేసుకోండి. ఓకేనా? ఇది నార్మల్ గా అంటే అన్ని క్లాసెస్ లో కూడా పెట్టరు, బట్ మన క్లాస్ లో పెడుతూ అది ఉండడం మంచిగా అయింది మాతాజీ. ఎందుకంటే మేము విన్న దానిలో మాకెంత మేము తెలుసుకున్నాము అనేది మాకు టెస్ట్ అయ్యి బాగుంది. అవును ఇంట్రెస్ట్. ఎందుకంటే ఈ 1 hour లో మేము విన్నది మాకెంత వరకు మాకు అర్థమైంది, మాకెంత వరకు మేము దాన్ని ఫాలో అయ్యాము అనేది మాకు తెలుస్తుంది. ఆ ఉద్దేశంతోనే ఇది పెట్టడం జరుగుతుంది. అందుకని మాకు ఈ క్వశ్చన్స్ మళ్ళీ ఉంటే ఏమన్నా యూజ్ అవుతుంది కదా అనే ఉద్దేశంలో అడిగాను. అదే మీకు క్విజ్ కూడా ఆల్మోస్ట్ సిమిలర్ గానే ఉంటుంది. ఆ క్విజ్ క్వశ్చన్స్ మీరు మీకు వచ్చేటట్లుగా ఈమెయిల్లో పెట్టుకోవచ్చు, ఆప్షన్ ఉంటుంది. అప్పుడు మీరు అది సేవ్ చేసుకోవచ్చు. సరే, ఓకే మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. సబీ శెట్టి గారు హరే కృష్ణ. మళ్ళీ మణికంఠ గారు.
హరే మాతాజీ కృష్ణ. నాకు కూడా ఆ క్వశ్చన్ ఉంది మాతాజీ. మనం యాక్చువల్ గా చాటింగ్ చేస్తాం కదా, చాటింగ్ చేసినప్పుడు మనం అందరి దేవుళ్ళని తలుస్తాం కదా, ఫస్ట్ కృష్ణుడిని ఎందుకు మనం తలాలి యాక్చువల్ గా? అంటే ఇప్పుడు అంటే రాముడు ఉన్నాడు, తర్వాత శివుడు ఉన్నాడు, తర్వాత సాయిబాబా ఉన్నారు, వెంకటేశ్వర స్వామి ఉన్నారు, వాళ్ళందరినీ తలచ్చు కదా. అంటే కృష్ణుడిని ఎందుకు పర్టికులర్ గా మనం పూజ చేయాలి? మనం ఏ భగవంతుణ్ణి నమ్మితే ఆ భగవంతుణ్ణి, ఇక్కడ కృష్ణావతారం మనకి ముఖ్యమైనటువంటి భగవన్నామం అనేది ఈ కృష్ణావతారం అనేది పూర్ణావతారం అనేది మనం గుర్తుంచుకోవాలి. సో ఈ చైతన్య మహాప్రభు హరే కృష్ణ, ఇదే ఆన్సర్, ఇంతకు ముందు చెప్పిన ఆన్సరే మీకు సగం ఆన్సర్ దాంట్లోనే ఉంది. కాకపోతే అందుకని ఇప్పుడు రామనామమే గొప్పదని ఎందుకన్నారు అంటే మనం ఏం చెప్తాము మరి, మనం ఇందాకే అనుకున్నాం విష్ణుమూర్తే రాముడుగా అవతరించారు అలాగే అని చెప్పి, మరి అలాంటప్పుడు రామనామమే ఇంకా గొప్పది అన్నారంటే నామాలలో కొన్ని నామాలకి ఆ అర్థము, ఆ అర్థాన్ని బట్టి ఆ గొప్పతనము మనకు పురాణాలలో సూచించారు మన పెద్దలు. దాని ప్రకారం మనం ఫాలో అవుతున్నాం. అలాగే కృష్ణావతారం ఒక్కటే పూర్ణావతారం, ఇంకా వేరే అవతారాలు ఏది కూడా పూర్ణావతారాలు కాదు. సో ఈ 1000 రామనామాలు, 1000 విష్ణునామాలు ఒక రామనామం అయితే 3 రామనామాలు ఒక కృష్ణనామము. సో మనకి ఈ మంత్రంలో రామనామం కూడా ఉంది, కృష్ణనామం కూడా ఉంది. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. తులసి మాతాజీ హరే కృష్ణ. చెప్పండి మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, చెప్పండి మాతాజీ. మీరు ఇప్పుడు మనం చనిపోయిన తర్వాత మనకి పుణ్యం ఉంటే స్వర్గానికి వెళ్తామని, లేదా పాపం ఉంటే నరకానికి వెళ్తామని చెప్పారు కదా మాతాజీ. నాకు క్వశ్చన్ ఏంటంటే, ఇప్పుడు మనము మళ్ళీ అంటే అలాంటప్పుడు పుణ్యానికి ఆల్రెడీ మనం స్వర్గంలో మంచిగా సుఖాలను అనుభవిస్తున్నాం మాతాజీ, అలాగే మన చెడు పనులకి నరకంలో అదే వాటికి కూడా ఫలితాన్ని అనుభవిస్తున్నాం మాతాజీ. అలాంటప్పుడు మళ్ళీ మనం జన్మ ఎత్తిన తర్వాత ఈ మనుషుల్లో ఎందుకు ఈ డిఫరెన్సెస్? అంటే అక్కడ మన కర్మలు క్లియర్ అయిపోయినాయి కదా మాతాజీ, పాపానికి పాపము పుణ్యానికి పుణ్యము క్లియర్ అయిపోయింది కదా, ఆల్రెడీ అనుభవించేసాం కదా మాతాజీ. మళ్ళీ మనం పుట్టిన తర్వాత ఒకరు మంచిగా చెడుగా, లేదా ఒకరు రిచ్ గా ఒకరు పూర్ గా, ఒకరికి మంచి పేరెంట్స్ ఒకరికి మామూలుగా, అలా మనకు అంటే ఎక్సెప్షనల్ గా చేసినటువంటి పుణ్యకార్యాలకి మనకి అది రివార్డ్ అనమాట. అలాగే ఎక్సెప్షనల్ గా చేసినటువంటి పాప కార్యాలకు మనకు అలాగే దానికి తగ్గ ఫలితం కూడా చూస్తాం. కానీ మనం చేసిన మామూలుగా మన కర్మ యొక్క ఫలితాలను బట్టి మనకు మోక్షం రానంత కాలము మనము ఇలా తిరిగి మళ్ళీ భూమి మీద అవతరించాల్సినటువంటి పరిస్థితి వస్తుంది. అది మనకు అక్కడ ముఖ్యమైన పాయింట్. అంటే ఆల్రెడీ మనం చేసిన దానికి అనుభవిస్తున్నాం కదా మాతాజీ, స్వర్గంలో మంచిగా సుఖాన్ని, అలాగే చెడు మనం ఏదైతే చేస్తామో రిజల్ట్స్ అక్కడ వచ్చేస్తున్నాయి కదా, మళ్ళీ మనం పుట్టిన తర్వాత మనతో పాటు కర్మలు వస్తాయా? మనతో పాటు కర్మలు అంటే నేను చెప్పేది ఏమిటంటే, మనకు ఉన్నటువంటి అత్యంత పుణ్యాలకి, మనం అత్యంత పుణ్యాలకి స్వర్గలోకానికి వెళ్తాము. ఆ తర్వాత అలాగే ఆపోజిట్ గా ఉంటే ఎక్కడికి వెళ్ళాలో అక్కడికి వెళ్తాం. కానీ మన మిగిలిన కర్మలన్నీ కూడా మనకు దాని ప్రకారంగా మళ్ళీ మనము జన్మ అనేది తీసుకోవాల్సి వస్తుంది. మనకు ఆ మోక్ష పరిస్థితి వచ్చే వరకు అది తప్పదు. ఈ బాగా ఎక్కువగా చేసుకున్నప్పుడు దాని ప్రకారం కొన్ని పుణ్యాలకి మనం ఆ పుణ్య ఫలితాలను అనుభవిస్తాము. మళ్ళీ అది అయిపోయిన తర్వాత మళ్ళీ మన కర్మానుసారం తిరిగి రావటం జరుగుతుంది. సో స్వర్గం అనేది మామూలుగా రాదు, అది కూడా ఎంతో ఎక్సెప్షనల్ పనులు చేసినప్పుడు ఆ కారణంగా వస్తుంది. కానీ మిగిలిన కారణాలన్నిటి వల్ల మళ్ళీ మిగిలిన జన్మ కంటిన్యూ అవుతుంది అనమాట దాని తర్వాత. హరే హరే కృష్ణ మాతాజీ. శిరీష మాతాజీ హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, చెప్పండి. ఒక డౌట్ మాతాజీ, త్రేతాయుగంలో యజ్ఞం ద్వారా, ద్వాపర యుగంలో అర్చన ద్వారా, కలియుగంలో భగవన్నామ స్మరణం ద్వారా మనము భగవంతుని చేరుకోవచ్చు కదా, సత్యయుగంలో దేని ద్వారా మాతాజీ? తపస్సు మాతాజీ, తపస్సు ద్వారా భగవంతుడు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ.
గోపాల్ ప్రభుజీ అన్మ్యూట్ చేసుకోండి. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ, చెప్పండి. మీ మీ యొక్క ఎక్స్ప్లెనేషన్ చాలా చాలా బాగుంది మాతాజీ. హరే కృష్ణ ఈ ప్రభుజీ. హరే కృష్ణ హరే రామ దాంట్లో రాముడు ముందు పుట్టాడు, తర్వాత కృష్ణ అవతారం వచ్చింది అన్నదానికి కృష్ణ పరమాత్ముడే స్వయంగా చెప్పుకున్నారు ఆది దేవుడు, మొట్టమొదటి దేవుడు కృష్ణుడు. అది ఆ మనం తర్వాత గోలోక చాట్ లో చూస్తాము ముందు ముందు. మాతాజీ చెప్పారు, మీరు చెప్పారు మాతాజీ. అదంతా వివరిస్తాను. చాలా ప్రశ్నలు మీ అందరికీ వచ్చేవి. ముందు ముందు ఆటోమేటిక్ గా ఆ సందేహాలన్నీ తీరిపోతాయి మనం ముందు ముందు వివరంగా చూసిన తర్వాత. కాకపోతే ఈ చాప్టర్ లో మొత్తం అంతా కూడా కుదించి చెప్పేసరికి చాలా ప్రశ్నలు ఈ చాప్టర్ లో వస్తాయి, ఉదయిస్తాయి. వాటికి ఆన్సర్స్ మనకి మీరు చెప్పినట్లు ఇప్పుడు ఆయన ఆది దేవుడు అన్నది అదంతా కూడా మనం తర్వాత చూస్తాం ఆ గోలోక. అందుకని ప్రస్తుతం పూర్ణావతారం అన్న ఎక్స్ప్లెనేషన్ వరకే ఇచ్చాను. కానీ మీరు చెప్పింది కరెక్ట్, అది ఆయన ఆది దేవుడు. అందువలన మనం ఏదైనా అందుకే ఇప్పుడు మరి 1000 విష్ణునామాలు ఒక రామనామం అయితే 3 రామనామాలు ఒక కృష్ణనామం అని కూడా చెప్పారు. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. శ్రావ్య మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, చెప్పండి. కృష్ణుడు పూర్ణావతారం అని అన్నారు కదా, పూర్ణావతారం అంటే ఏమర్థం వస్తుంది మాతాజీ? పూర్ణావతారం అంటే భగవంతుడి యొక్క అన్ని లక్షణాలు కూడా ఈ అవతారంలో ఉన్నాయి. అన్ని మిగిలిన అవతారాల్లో అన్ని లక్షణాలు చూపించటం కానీ ప్రదర్శించటం కానీ జరగలేదు. కానీ కృష్ణ అవతారంలో అన్ని లక్షణాలు భగవంతుడి ఉన్నట్లుగా ఆయన స్వయం ఆది దేవుడు ఆకారంలోనే ఆయన ఉన్నారు. ఆ తర్వాత ఆయనకు ఆ లక్షణాలన్నీ కూడా ప్రదర్శించటం, ఆ మహిమలు శక్తులు కూడా జరిగింది. అందుకని కృష్ణుడు పూర్ణావతారం. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. సో అంతటితో ప్రశ్నలన్నీ అయిపోయాయి. సో మళ్ళీ రేపు 3వ అధ్యాయానికి అందరం కూడా మీట్ అవుదాము. శ్రీదేవి మాతాజీ, సుచరిత మాతాజీ, మీకు ధన్యవాదాలు. మళ్ళీ హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ఈరోజు ధన్యవాదాలు మాతాజీ. సాయి ప్రకాష్ ప్రభుజీ ఈరోజు కనిపించలేదు. బట్ భక్తులందరికీ కూడా ధన్యవాదాలు. రేపు 3వ అధ్యాయానికి మళ్ళీ కలుసుకుందాము. హరే కృష్ణ అందరికీ. హరే కృష్ణ.